তইলে তিন কিসিম্মা মানুষ হনদিন আগে আগে জন্নতত গলি ন ফারিবো। এর ভিতরে এক কিসিম্মা ফাইদে যিবা দইয়ুস মারকা, মা দে বাফ, ভাই বইন। এরফরে 2 নম্বরর মাঝে ফরমার, والرجلة بالنساء। অন্য হাদিসর মধ্যে আছে, والمترجلة بالنساء। 2 নম্বরর মাঝে অইলদে ওই মরতফোয়া, যে মরতফোয়ায়ে মাইয়াফোয়াইন্দর লেবাসদারি গরিয়েরে চলিবল্লা চা। অথবা আরেক হাদিসর মধ্যে আছে, যে মাইয়াফোয়ায়ে মরতফোয়াইন্দর শকল এখতিয়ার গরিয়েরে চলিবল্লা চা। পৃথিবীর জমিনর মধ্যে এমন মরতফোয়া আছে, যিবারে আল্লায়ে খিলকিয়তর এতবারে বানাইয়ে দে মরতফোয়া, কিন্তু ইবার চলাফিরা, হঅর চোয়ার, ফোশাক ফিঁদা, যুন আসিন বেগ্গুন মাইয়াফোয়া। আছে নাকি নাই? আবার এন মাইয়াফোয়া আছে, যিবারে আল্লাহ তাআলা ফয়দাইশি এতবারে, খিলকিয়তর এতবারে আল্লাহ বানাইয়ে দে মাইয়াফোয়া, আল্লাহত্তুন যিয়ান ফছন্দ লাইগ্যে মাইয়াফোয়া বানাইবল্লা মাইয়াফোয়া বানাইয়ে। কিন্তু আল্লাহর খিলকিয়তর ফছন্দ ন অইয়েদ্দে, এ মাইয়াফোয়ায়ে মরতফোয়ার ফ্যাশন ধরিয়েরে চলের না নাকি ন চলে? ফেসবুকত গলি যাইয়ো না মাঝে মাঝে। এডে কি হঅ দে সুন্দরী সুন্দরী মাইয়াফোয়াইন লুঙ্গি ফিঁদি, শার্ট ফিঁদিয়েরে ছবি তুলি ছাড়ি দিয়ে। মানে আজ্জু লাগেদ্দে মরতফোয়াইন্দর ফোশাক ফিঁদিবল্লা। বউত মাইয়া মরতফোয়াইন, মাইয়াফোয়াইন্দর হঅর ফিঁদিয়েরে নাচেদ্দে আছে নাকি নাই? মাইয়াফোয়াইন্দর মতো সিস্টেম গরি চলিয়েরে সৌন্দর্য দেহাদ্দে না, আছে না নাকি নাই? যে শুধু তাই ন, এমন এক ফেতনা শুরু অই গিয়ে এর ভিতরে যে মরতফোয়াইন্দর আশিক গরাইয়েরে মাইয়াফোয়াইন বনিয়েরে ইজারা বনর হদ্দে আঁরার ফুজ্জিয়াইন অক্কলে, নাউজুবিল্লাহ। কি বনদ্দে? ইজারা বনদ্দে, ইজারা বনদ্দে। এদিন এক সফরর মধ্যে এক আল্লাহর বন্দা হদে, হুজুর, বেশি হারাফ রাস্তাত্তু আঁই আঁর ভাই ইবারে টানি লই আইন্নি। আঁই কেন হারাফ রাস্তা? হুজুর, এডে বলে ক্যাম্পত থাকি দে, বাংলাদেশ থাকি দে, এডে হদুন বলে টিঁয়া দি দিয়েরে ইজারা বানাই ফেলাদ্দে। টিঁয়া দি দি ইজারা বনি যার গই দে, আল্লায়ে ফয়দা গইজ্জে দে, সৃষ্টি গইজ্জে দে, ইয়ান সুন্দর ন লাগেদ্দে। ইয়ান হাডি ফেলাই, ছিঁড়ি ফেলাই, ভাই আঁসি গরাই, যেন ফারে ওষুধ টষুধ হাবাই, এরা লুকাই টুকাই ফেলাই বলে রাস্তা আরেক্কান খুলি আরেকজন বনি যার গই দে। হদে হুজুর, ইন্তু আঁর টানি দি, নিজর ফইসা হরচ গরি আঁর ভাইরে হদে আঁই এডে বিদেশ লই আইয়ি। হদে এডে আইন্নি কয়েক মাস সুন্দর গরি চইল্যে, আবার হদে ইতারার হতা হঅ, কেন আছো, গম আছো না, ইতারার টিম বলে এডেও আছে। টিম উন যেনে এডে আশিক গরার, উন বলে এডে আছে, সারা ওয়ার্ল্ডর মাঝে ইয়া বলে, হদে হুজুর, আঁই তুঁই ফইসা হরচ গরি আঁর ভাইওরে আইন্নি, এহন আঁরে মারিয়েরে হদে ইতে লানিবা কি গরের এখতিয়ার গরে, তইলে আর কিছু গরিবার নাই। ভাইয়ের তাকত অনুযায়ী ভাইয়ে কি গইজ্জে? চেষ্টা গরি যার। তারফরে যদি তার নসিবর মাঝে যদি লানতর গন্ডা বাঁধি গিয়ে তইলে আর কিছু গরিবার নাই। কিয়া? এ জাতীয় মানুষ অক্কলরে আল্লাহর নবী সহি হাদিসর মধ্যে লানত গইজ্জে, আল্লায়ও লানত গইজ্জে। لعن الله المتشبهين والمتشبهات। অন্য হাদিসর মধ্যে আছে, لعن الله المتشبهين والمتشبهات। মেরা মোহতরম বুজুর্গ, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসর মধ্যে ফরমায়ে, আল্লাহ তাআলা ওই সমস্ত মানুষ অক্কলরে লানত গরিবো, যে সমস্ত মানুষ অক্কলে মাইয়াফোয়া অক্কলর লেবাসদারি ফোশাক ধরিয়েরে শুবহাত তারার মতো এখতিয়ার গরিয়েরে জীবন হাডাইবো। হান ফুরা দে মরতফোয়া নাকি মাইয়াফোয়া? নাক ফুরা দে মাইয়াফোয়া নাকি মরতফোয়া? গলার মাঝে ছিঁড়ি দে হন তারা? এহন এন মানুষ অনর নজরত ফরিবো যিবা হান ফুরাই ফেলাইয়ে। যিবা হান ফুরাইয়েরে স্বর্ণর তালি ঢুকাই দিয়েরে স্বর্ণর হানফুল ফিঁদি ফেলাইয়ে। নাক ফুরার দিয়ে বউত থাকিবো, কিন্তু আইজো মনত্তু ন ফরে, ফুরার দিয়ে থাকিবো বউত জন। যিবা নিজর ফুরুষ অঙ্গ নষ্ট গরি, আল্লাহ দিয়ে দে নিয়ামত নষ্ট গরি, যিবা ইজারা বনি যার গই, মাইয়াফোয়াইন্দর শকল বনি যার গই, ইতাত্তু এডে নাকি হদে নাক ফুরাইতে এডে আর কি। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অল, এরইম্মা মানুষ অল যিনে মাইয়াফোয়া মরতফোয়ার মতো গরি চলিবো, আবার যিবা মরতফোয়া মাইয়াফোয়ার মতো গরি চলিবো, আল্লায়ে যেন্দিল্লা বানাইয়ে ইয়ানর লই খুশি নাইবা, আরো ডইল্লা গরি চলিবো। আল্লাহর নবী ফরমার, তিন কিসিম্মা মানুষ হনদিন আগে আগে জন্নতত গলি ন ফারিবো দে, এর ভিতরে বলে ওই কিসিম মানুষও থাকিবো, নাউজুবিল্লাহ। অথচ মানুষ মানুষর মাইয়াফোয়া মরতফোয়ার শকল এখতিয়ার গরেদ্দে ইয়ান তো ছোড হতা। মাইয়াফোয়া মরতফোয়া, মরতফোয়া মাইয়াফোয়ার শকল এখতিয়ার গরেদ্দে ইয়ান তো ছোড হতা। এহন জাপানর এক তরুণ 2 কোটি 220 কোটি টিঁয়া হরচ গরিয়েরে 220 কোটি টিঁয়া খরচ গরি জাপানর এক যুবক নিজর সকল বাদ দিয়োরে কুঁইর বনিবাল্লা, কুকুর বনিবাল্লা, কুকুর বনিয়োরে পৃথিবীর মানুষ অক্কলরে উপহার দিয়ে, নাউজুবিল্লাহ মিন জালিক। ন দেখো না অনরা? এডে রাইক্কিয়া, সেভ গরি রাইক্কি। হদ্দিনর গুরেদ্দি। নিজর সকলরে ফাল্ডাই ইবাত্তু আজ্জু লাগেদ্দে কুঁইর বনিবাল্লাই, কুকুর বনিবাল্লাই। নাউজুবিল্লাহি মিন জালিক। এত রুচি হারাপ। ইবার কপালত কি লেখা আছে, ইবার সকলত কি লেখা আছে, ইবার জেহেনত কি গুজরের? মানুষ কেন কুকুর বনিবল্লা চা, নাউজুবিল্লাহি মিন জালিক। তল্লাই হইদ্দে, বর্তমান সময় মাইয়াফুয়া মরতফুয়া বনের, মরতফুয়া মাইয়াফুয়ার মতো গরি সকল এখতিয়ার গরের, তাদের মতো গরি চলের। ইয়ান তো ছোড হতা হুজুর, সরাসরি কুকুর বনদ্দে ইয়ান কেন অইবো? সকল কেন দেইক্কো না চাইয়ন। এডে কি হঅদে, জাপানর এক তরুণ, এক জোয়ান বলে 220 কোটি টিঁয়া খরচ গরিয়োরে 40 দিন ফইয্যন্ত চেষ্টা, এক এক ফেসবুকত এক এক ধরনর লেখে ওয়া। বলতে বহুদিন ফইয্যন্ত হষ্ট গরিয়োরে ইবা নিজর সকল্লান কুঁইরর মতো গরি, কুকুরর মতো গরি জীবন চালাদ্দে, নাউজুবিল্লাহি মিন জালিক। দুনিয়া কেন? দুনিয়া কিছু নয়, মানুষ কেন কি দেখন না? এডে দুনিয়ার হনো দোষ নাই, বাতাসর হনো দোষ নাই, আল্লাহর নেজামর হনো দোষ নাই। শুধু মানুষের শেষ, মানুষের অবস্থা, মানুষের আকল পরিবর্তন হবে। আল্লাহু আকবার, কি আজীব হতা! চেষ্টা গইল্লে মানুষ বেগ্গুন ফারে। এক্সারসাইজর মাধ্যমে নিজর বডিরে ভিন্ন তরিকা গরিত ফারে। আঁর মতো মানুষ, অনর মতো মানুষ বিয়ামর মাধ্যমে এত বড় বড় ডুয়াওয়ালা বনের নাকি ন বনের? এত বড় বড় উঁচল উঁচল সিনাওয়ালা, বুকরাওয়ালা বনের নাকি ন বনের? পৃথিবীর জমিনের মধ্যে মানুষ চাইলে বউত কিছু গরিত ফারে এক্সারসাইজর মাধ্যমে, বিয়ামর মাধ্যমে। ইয়াইও চাইলে কুকুরও বনিত ফারিবা ন অনে? অনে দুনিয়াই চাইলে আল্লাহ অনরে দুনিয়া একটু দিবো। من كان يريد حرث الدنيا نؤته منها। হনো মানুষ যদি দুনিয়ার খেতি চাদ্দে অইলে, দুনিয়ার সৌন্দর্য, দুনিয়ার কিছু চাদ্দে অইলে, আল্লাহ ইবারে কিছু না কিছু দিবো। অনে দীর্ঘদিন মেহনত গরি যদি কুঁইর বনিত চন, কুঁইর বনিত ফারিবান, কুকুর বনিত ফারিবান, গরুর মতো বনিত ফারিবা। কিয়া? পৃথিবীর বর্তমান সময় আল্লাহ মানুষরে এত আইডিয়া, এত ব্রেইন দিয়ে মানুষ অলরে যে একেবারে আকাশর উপরে যাইয়েরে মানুষ অক্কল জমিন কিনেদ্দে আছে না নাকি নাই? চাঁদর দেশত যাইয়েরে মানুষ ঘর বানার হতা। মানুষ এত বুদ্ধিমান, মানুষর এত আকল, এত ব্রেইন আল্লাহ তাআলা দিয়ে, তইলে ইবা চেষ্টা গইল্লে, ইবার হাতরে, ফারে, ইন বেগ্গুনরে, কি হঅদে, সিস্টেম গরিয়োরে কুকুরর মতো গরি বানাই ফারিবো নাকি ন ফারিবো? ডাক্তর অক্কলে এহন সিস্টেম ইন বাইর গইজ্জে। অনে মাইয়াফুয়ারে যদি মরতফুয়া বানাইবার ব্যবস্থা গরেদ্দে অইলে, মরতফুয়ারে যদি মাইয়াফুয়া বানাইবার ব্যবস্থা গরেদ্দে অইলে, এত কি হঅদে মানুষ অক্কলর ব্রেইনরে, আকলরে আল্লাহ তাআলা এত ওসি গরি দিয়ে, এত ফারাগত গরি দিয়ে, এত বুদ্ধিমান গরি দিয়ে। তই ইবা চেষ্টা গইজ্জে কুকুরর মতো। কেউ কেউ হদ্দে ইবা পোশাক, ইবা ঠিকই মানুষ আছে, কিন্তু কুকুরর পোশাক অত্তু ঢুকাই দিয়োরে, কিন্তু ইবার সকল সুরত মানুষ অলে যিন কমেন্ট গরের ফেসবুকর মধ্যে, বলে ইবা চেষ্টা গইজ্জে, ফিকির গইজ্জে কুকুর অইবল্লাই, আল্লায়ও সুযোগ গরি দিয়ে তার চাহিদা অনুযায়ী, তার মনশা অনুযায়ী। জেনা গইত্তো, আল্লাহ নিষিদ্ধ গইজ্জে জেনা ন গরিবল্লা। চুরি ন গরিবল্লা আল্লাহ মানা গইজ্জে কুরআনত দে হাদিসত। ডাহাতি ন গরিবল্লা আল্লাহ মানা গইজ্জে কুরআনত দে হাদিসর মাঝে। তারফরেও ডাহাতি গইত্তো চাদ্দে অইলে ইতার মনশা অনুযায়ী ডাহাতি গরে না নাকি ন গরে? তইলে বান্দা মজবুরে মাহাজ নয়। বান্দারে আল্লাহ বাঁধি ন রাখে, আল্লাহ সুযোগ গরি দিয়ে, فمن شاء فليؤمن ومن شاء فليكفر। তো তুই মনে হদ্দে অইলে মুমিন বান্দা বন, আর মনে হদ্দে অইলে তুই কুফরি বান্দা বনিত ফারিবি, কুফরি গরিত ফারিবি। তুই মনে হদ্দে অইলে নাচ গান দিত ফারিবি, আর মনে ন হদ্দে অইলে নাচ গান ইয়ান হারাম দে ইয়ান বুঝিয়োরে তুই এক্কান ওয়াজ ফরাই দিয়োরে তোর বিয়ার অনুষ্ঠানরে শেষ গরিত ফারিবি, সুবহানাল্লাহ। তইলে ইয়ান বুঝাইবল্লা চাইদ্দে মেরা মোহতরম দোস্ত বুজুর্গ, যে তিন কিসিম্মা মানুষ অলরে আল্লাহ তাআলা আগে আগে জন্নতত গলিবল্লা সুযোগ গরি ন দিবো হয়ে, এডে ভিতরে 2 নম্বর মাঝে অইলদে والرذيلة بالنساء। ওই কিসিম্মা মানুষ অল, যে সমস্ত মানুষ অলে মাইয়াফুয়া অলর শকল এখতিয়ার গরে, মাইয়াফুয়া অলর মতো গরিয়রে জীবন চালা। আরেক বর্ণনা অনুযায়ী, আরেক হাদিসর রিওয়ায়াত অনুযায়ী, যে সমস্ত মাইয়াফুয়া অলে মরতফুয়ার মতো গরি চলে, এ জাতীয় মানুষ আল্লায়ে যেন্দিল্লা বানাইয়ে ইয়ানদুন লইয়েরে ইবার মন দিল খুশি নাই, ইবা আর ডইল্লা অইবল্লা চার, ইজারা অইবল্লা চার, মাইয়াফুয়া মরতফুয়া অইবল্লা চার, মরতফুয়া মাইয়াফুয়া অইবল্লা চার, এন্দিল্লা ফ্যাশন এখতিয়ার গরি চলেদ্দে অইলে, আল্লার খিলকিয়তরে তবদিলি গরিবল্লা চেষ্টা গরেদ্দে অইলে, ফিকির গরেদ্দে অইলে, কালার ভিন্ন গরিয়রে চলিবল্লা চাদ্দে অইলে, ডিজাইন ভিন্ন গরিয়রে চলিবল্লা চাদ্দে অইলে, এ জাতীয় মানুষ ইনরে আল্লায়ে লানত গইজ্জে, রসুলে লানত গইজ্জে। এ হাদিস অনুযায়ী মানুষ ইন বলে হনোদিন আগে আগে জন্নতত গলি ন ফারিবো, নাউজুবিল্লাহ। জন্নতত কি আগে গলিবা নাকি ফরে গলিবা? এতুক্কু হডে থাকিবা? জন্নতত যাইতে দেরি অইলে টাইম ইবা হডে থাকিবা? এরফরে 3 নম্বর, মেরা মোহতারাম দোস্ত বুজুর্গ, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, ومدمن الخمر, ও ফর্দানশীন মা বোনাইন অল, যে তিন কিসিম্মা মানুষ, এক হাদিসর মাঝে আছে, ثلاثة لا يكلمهم الله يوم القيامة ولا ينظر إليهم। তিন কিসিম্মা মানুষ অলল্লা আল্লাহ কিয়ামতর মাঢর দিন হনো হতা ন হইবো। আল্লাহ তাআলা ইতারার মিক্কা রহমতর নজরে ন চাইবো। এই হাদিসর মধ্যে আছে, তিন কিসিম অলর ভিতরে এক কিসিম অইলদে যে সমস্ত মানুষ অলে নিশা পান গরে, মদ হা, যে সমস্ত মানুষ অলে ইয়াবা হা, ইয়াবা সেবন গরে, ইয়াবা বেচা কিনা গরে, যে সমস্ত মানুষ অলে নিশা বেচা কিনা গরে, নিশা হা, নিশা আঁডা, নিশার মামলার মাঝে জড়িত থাকে, নিশার মাঝে ভাগ দে, এন্দিল্লা হারামি জিনিস মানুষ অলে হাত থাকে, এ মানুষ ইন বলে হনোদিন আগে আগে জন্নতত গলি ন ফারিবো, নাউজুবিল্লাহ। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, এই মদ যিয়ান আছে, নিশা যিয়ান আছে ইয়ান, কোরআনে কারীমর মধ্যে একেবারে চাইর দফায় চাইর তরিকা লইয়েরে কোরআনে কারীমর মাধ্যম দিয়েরে আল্লাহ পৃথিবীর মানুষ অলরে হারাম দিয়ানর ফরিচয় দিয়ে। আল্লাহ তাআলা এক আয়াতর মধ্যে ফরমার, يسألونك عن الخمر والميسر قل فيهما إثم كبير ومنافع للناس وإثمهما أكبر من نفعهما। ও নবী, এই ভাইয়র বিয়ার মাঝে ওয়াজ ফরা কায়েম গরিবার আগে পৃথিবীর জমিনর মধ্যে আরেগ্গুয়া এন্দিল্লা উগ্গুয়া নেককার বন্দা উগ্গুয়া তুয়াইলে ফা গিয়ে, যিবার নাম অইলদে মাস্টার মোহাম্মদ নূর, নূর মোহাম্মদ। মাস্টার নূর মোহাম্মদ হইর উগ্গুয়া মানুষ এহন আমেরিকাত আছে। খুব ধার্মিক, নেককার, দিনদার, পরহেজগার। মসজিদ, মাদ্রাসা, মরকজ হইলে ইবা ফাগল বনি যাগই। ক্যাম্প আডার মরকজ যিয়ান আছে, ইয়ানর মধ্যে প্রায় সময় মদত গরাত থাকে, মুসাদা গরাত। হ্যাঁ, মাস্টার নূর মোহাম্মদ সাহেব। হনো মাদ্রাসায় যদি দরখাস্ত দিয়ে, 10,000, 5,000-র নিচে হনো জাগাত ন দিবো, হম, এব্ব হম। যদি ইবার ফরিচিত বা ইবার হকদার, ইবাত্তু হক আদায় গরা ফরেদ্দে এন্দিল্লা মসজিদ মাদ্রাসা অদ্দে অইলে উগ্গুয়া গরু এবং লক্ষ লক্ষ টাকা দি মুসাদা গরেদ্দে এন উগ্গুয়া আল্লাহর নেক বন্দা মাস্টার নূর মোহাম্মদ সাহেব। ইবা গত 3-4 মাস আগে অইতে লইয়েরে জিনিস ইয়ান চালু গইজ্জে। হুজুর, অনর বয়ান প্রায় সময় গাড়ির মধ্যে আঁই যেতুক্কুন গাড়ি চালাই, ওর ডিউটি অইলদে গাড়ি চালন। নিজর ফুজ্জি আইন্দে সহি তরিকা লই হালাল রুজি ইনকাম গরইয়া। হারাম মিশ্রিত নাই। নিজর রক্তর ঘাম মাটিত ফেলাই হামাই গরেদ্দে, ইনকাম গরেদ্দে। হুজুর, আঁই যেতুক্কুন গাড়ি চালাত থাকি, ততুক্কুন অনর ওয়াজ ইন ফুনাত থাকি। আঁর ফাশত্তু যদি আমেরিকান মানুষ বইস্যে দে অইলেও, তারফরেও মোবাইল ছাড়ি দিয়ে আঁই ওয়াজ ফুনাত থাকি। শুধু এক্কান ন, বহু মাসালার মাঝে হুজুর, আঁই রুজু অই আঁই ন বুঝি, এহন বুঝনত আইয়েরে শুধু এক্কান ন। হদে আঁর মাধ্যম দিয়েরে গুরা ফুটবল খেলার টিম চলিতো, ফুরা ফুটবল খেলার টিম। লক্ষ লক্ষ টিঁয়া খরচ। ও তো আঁই অনুমতি লইয়্যি, আঁই তো অনর হতা ইন হইত ফাইজ্জুম, তো হইত ফারিবান। হারন এই ওয়াকিয়ার মাধ্যম দি, এই ঘটনার মাধ্যম দিয়েরে, উসিলা দিয়েরে আরুগ্গুয়া মানুষত্তুন কি হদে জজবা আইত ফারে, আরুগ্গুয়া মানুষত্তুন বুঝ আইত ফারে, হেদায়েত আইত ফারে। ইবা হদে হুজুর, মাস্টার নূর মোহাম্মদ সাহেব, হদে হুজুর, আঁই ওয়াজ ফুনতে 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 ফুটবল খেলার সম্পর্কে যেদুন বয়ান গইজ্জন বেগ্গিন ফুন্নি। ফুটবল খেলা হারাম, হল্লিয়া গরি খেলাইলে হারাম, ইন বেগ্গুন ফুননর ফরে হালাল এদ্দে হারামর মাঝখানে দি আঁই চিন্তা গরি চাইলাম দে, আঁই যে ফুটবল খেলার ময়দানর মধ্যে লাখ লাখ টিঁয়া খরচ গইজ্জি, আল্লাহ তাআলা যদি কিয়ামতর ময়দানর মধ্যে ইনর সম্পর্কে আঁরে সুয়াল গরে, আঁই মাস্টার নূর মোহাম্মদ সাহেব লক্ষ লক্ষ টিঁয়া মাদ্রাসাত দান গইজ্জি দে ইন আল্লায়ে ফাডা ফানির বুসকা মানি মেলা ফারিবো, ছুঁড়ি যাই। হুজুর, এই জুয়ান অক্কল বেগ্গুনর হাছে আঁই হাঁদি হাঁদি, বউত বয়েস আঁর হাছে দিয়ে দে এহনো আছে। সমস্ত জুয়ান অক্কল, যে সমস্ত জুয়ান অক্কলরে ও নিজে টিঁয়া দিয়েরে ফুটবল খেলার ময়দান কায়েম গইত্তো, ফুটবল খেলার ময়দানর মাঝে খেলাবাইতো, ফোয়াইন্দর খুশি জাহের গইত্তো, লাখ লাখ টিঁয়া খরচ গরি গুস্ত হাবাইতো, গরু গুস্ত হাবাইতো, মেলা হাবাইতো। অথচ আঁই হাঁদি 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 চকুর ফানি ফেলাই ফেলাই বেগ্গুনত্তু মাফ চাই দে, ও বাজি অল, অইন্য এক্কান ধর্মর হাজত দইলে তোঁয়ারার ফর আঁই হামেশা আছি, কিন্তু এন্দিলা বেধর্মী হাজর মাঝে আজি অইতে লইরে আঁই তোঁয়ারাত্তুন কি হইলে কি হদে মাফ চাই রাগিলাম, তোঁয়ারা বেগ্গুন আঁরে মাফ গরি দও, সুবহানাল্লাহ। সরাসরি লটি আই। এই মাস্টার নূর মোহাম্মদ সাহেব নিয়মিত মানুষ অক্কলরে দান গরাত থাকে মসজিদ, মাদ্রাসা, মরকজর মাঝে, আলহামদুলিল্লাহ। আল্লাহ তাআলা তার হায়াতর মধ্যে, রিজিকর মধ্যে আল্লাহ তাআলা বরকত নসিব গরুক, আমিন হন। দুর্ঘটনা, অ্যাক্সিডেন্টত্তু আল্লাহ তাআলা হেফাজত ফরমক, আমিন হন। এই তাঁই প্রায় 2-3 মাস আগে হুজুর, আঁর নিজর টিঁয়া দি হদ্দে, ও হদ্দে হুজুর, আঁর নিজর টিঁয়া দি, আঁর নিজর ফুসা দি আঁর আত্মীয় স্বজন হনকিয়ে বিয়া গইত্তো চাদ্দে অইলে নাচ গান বাদ, দাফন দি, হনকিয়ে যদি বিয়া গইত্তো চাদ্দে অইলে সম্পূর্ণ ওয়াজর মেলা এবং ওয়াজ ফরার যত খরচ আছে সমস্ত খরচ বেগ্গুন ও নিজে দি দিয়রে এগানা গোষ্ঠীর মাঝে মরতফুয়াইন অক্কল আছে ইনরে বিয়া গরার হদ্দে, সুবহানাল্লাহ। এক্কা এক্কা সুন্দর হতা নাকি বেশি সুন্দর হতা যে? এতল্লাই মেরে মুহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনেন অল, শুধু সামিউল্লাহ সাহেব ন, শুধু আয়াতুল্লাহ সাহেব ন, নিজর ভাইয়র নেকার মধ্যে নাজায়েজ তরিকারে তালাক দিয়রে, দাফন দিয়রে, ওয়াজ ফরা কায়েম গরি পৃথিবীর মানুষ অলরে আল্লাহর নবীর সুন্নতরে কেনগরিয়রে ফালন গরা ফরেদ্দে জিনিস ইয়ানরে চমক দেহাই দে মাস্টার নূর মোহাম্মদ সহ, জনাব সামিউল্লাহ সাহেব সহ যারা যারা এন্দিল্লা আল্লাহর নবীর সুন্নতরে সহি তরিকায় আদায় গরিবল্লা, নাচ গানত্তুন বাঁচিবল্লা, আনেওয়ালা নসল, তারা দুনোজনর মাঝখানে নেককার ফুজ্জিয়াইন অইবল্লা ইমাম সাব দোয়া গইজ্জে নেকা দঅনর ফরে, ফলানার ফুয়া ফলানা, ফলানার মাইয়া ফলানা, এত টিকল মহরানার বিনিময় নগদ এত টিঁয়া, বাকি এত টিঁয়া, এন হইয়েরে নেকা কবুল হাবাইয়েরে, এরফরে বারাকাল্লাহু ফিকুম হইয়েরে দোয়া গরিয়ে, ওয়া জামাআ বাইনাকুমা খায়রান হইয়েরে দোয়া গরিয়ে, এরফরে মুনাজাত ধরিয়েরে বিয়াগ্গুনে চকুর ফানি ফেলাইয়ে বা ন ফেলা? এগানা গোষ্ঠী অল যেদুন বিয়াগ্গুন উপস্থিত আছিল, বিয়াগ্গুনে দোয়া গইজ্জে, আল্লাহ, তারা দুনোজনর মাঝখানে সাহাবায়ে কেরাম অক্কলর মতো জিন্দেগি নসিব গরি দে, সুবহানাল্লাহ। শুধু এক্কান দোয়া ন, এরফরে ইমাম সাব, খতিব সাব যিবা নেকা গরাই দিয়ে বারবার তারাল্লাই দোয়া গইজ্জে, আল্লাহ, জনাব সামিউল্লাহ সাহেব এবং তার স্ত্রী, তার বিবির মাঝখানে রাতিয়া ঘুম যঅনর ফরে যে নুক্তার ফুডা বাইচ্চা করার অইয়েরে দুনিয়ার জমিনর মাঝে নতিজা হিসাবে আইবো, আয় আল্লাহ, তারা দুনোজনর মাঝখানত্তুন এক্কান নেককার, দিনদার, পরহেজগার বাইচ্চা ফয়দা গরি দে, সুবহানাল্লাহ। এন হই দোয়া গইজ্জে নাকি ন গরে দে? তইলে ইমাম সাব, খতিব সাব, তারা দুইজনর মাঝখানে দোয়া গরি দিয়ে, ফ্যামিলি বেগ্গুনরে লইয়েরে আত তুলি দোয়া গরি দিয়ে, তারাল্লা বুলিয়েরে নেককার সন্তান দুনিয়ার মাঝে আইয়ে ফান। অনুষ্ঠান শেষ অইতে ন অইতে যদি আবার নাচ গান শুরু অদ্দে অইলে, ইন আল্লাহর লই ঠাট্টা গইজ্জে ন অইবো? যে জিনিসান অনে খুশি জাহের গইত্তো লাইগ্যো, আল্লাহর নবীর বড় এক্কান সুন্নত আদায় গরনর ফরে মা খুশি অইয়ে, বাফ খুশি অইয়ে, এগানা গোষ্ঠী বেগ্গুন খুশি অইয়ে, ফুজ্জিয়াইন বেগ্গুন খুশি অইয়ে, ভাই বইনাইন বেগ্গুন খুশি অইয়ে, ফাইজ্জা আইজ্জা বেগ্গুন খুশি অইয়ে, আজিয়া নতুন ঘরর মাঝে নতুন বউ আইস্যে, হাই ফাইজ্জা বেগ্গুন মেলা হাইয়ে খুশি অইয়ে। এ খুশিগান কি হারনে অইয়ে? আল্লাহর নবীর সুন্নতর ওয়াসিতায় অইয়ে। খুশিয়ানরে কামেল গরেদ্দে কি দিয়েরে? নাচ গান দি, মিডিলিং দি, হারমোনি দি, তাল দি, বেলা দি। নাউজুবিল্লাহি মিন জালিক। এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনেন অল, জনাব সামিউল্লাহ সাহেব, তার বড় ভাই, আফন ভাই, জনাব আয়াতুল্লাহ সাহেবত্তুন বুঝনত আইস্যে, আজিয়ার ওয়াজ ফরাগান যদি আঁরা এই বিয়ার অনুষ্ঠানর মাঝে কায়েম গরি ফারিদ্দে অইলে, আঁরা হয়তো মা বাবার হক আদায় গরি ন ফারি, বাবার হক আদায় গরি ন ফারি। এ বাবা কবরস্থানর ভিতরে আছে, নিজর ফুজ্জিয়াইন্দর সম্পর্কে বাবাত্তুন সুয়াল গরিবো। ও বাপ, অনর ফুজ্জিয়াইন্দরে অনে কি তালিম দিয়রে আইস্যো? কোরআন শিখাই আইস্যো নাকি হাদিস শিখাই আইস্যো, নাকি কোরআন এদ্দে হাদিস বাদ দিয়রে দুনিয়াবি কিছু শিখাই আইস্যো? আখেরত দি আইস্যো নাকি দুনিয়াই দি আইস্যো? এ বাবাত্তুন কিয়ামতর মাঠর দিন বলে খামাখা খামাখা সুয়াল গরিবো। এই নেককার ফুজ্জিয়াইন্দে বাবার কবর যেন জান্নাতর বাগান বনে, ইয়ানর লক্ষ্য গরিয়রে, ইয়ানর উদ্দেশ্য গরি আজিয়া ওয়াজরে কায়েম গইজ্জে, মেরা মোহতরম দোস্ত বুজুর্গ। আল্লাহর হাঁছে দরখাস্ত, আয় আল্লাহ, আজিয়ার ওয়াজরে ইয়ানর উসিলা বানাই, জনাব সামিউল্লাহ সাহেবর বাবার কবর সহ তার ফ্যামিলির মাঝে যেদুন মানুষ দুনিয়ার জমিনত্তুন এন্তেকাল ফরমাই, ইন বেগ্গুন সহ যেদুন মানুষ অলে নাচ গানত্তুন বাঁচিবার নিয়তে আজিয়াত্তুন শিক্ষা হাসিল গরি, তালিম হাসিল গরি, আনেওয়ালা জিন্দেগির মাঝে নিজর ফুজ্জিয়াইন্দরে বিয়া গরাবির সমত মাঝে নেক আমল গরিয়রে কায়েম গরিবো, নেক মজলিস কায়েম গরিবো, নাচ গানরে দাফন দি ফেলাইবো। আল্লাহ তাআলা বেগ্গুনর মা বাবার কবররে জন্নতর বাগান বানাই দঅক, আমিন হঅ। অথচ যে নাচ গান মায়ও দেখের, বাফও দেখের, নাচ গরেদ্দে, গান গরেদ্দে, ফুয়ার বিয়ার মাঝে বইনাইন্দিও দেখের, ভাইয়াইন্দিও দেখের, বেগ্গুনে দেখের। বাফেও মাঝে মাঝে চেয়ার এক্কান লই যাইয়েরে বইয়েরে চা কেনগরি নাচের, কেনগরি গার। মায়ও মাঝে মাঝে হনো ডাহাত্তু আইয়েরে বেড়িয়াইন এজ্জাক আইয়েরে ফরদারিনতুন ন দেখে ফান বা দেখে ফান, জাক বাঁধি বা বেজাক বাঁধি। মাঝে মাঝে আইয়েরে বাড়ি ফিছত্তুন চা কেনগরি নাচেদ্দে মরতফুয়াইন্দে, কেনগরি গান গাদ্দে, বিয়ার অনুষ্ঠানর মাঝে ইতার বেড়িয়াইন্দে চাইতে আইয়েরে নাকি ন আইয়ে? অথচ হাদিসর মধ্যে ফরমার, তার নিজর সন্তান, তার ফুজ্জিয়াইন যদি দুনিয়ার জমিনর মাঝে যদি আল্লাহর নাফরমানি গরেদ্দে দেখের, নাজায়েজ হাম গরেদ্দে দেখের, ও মুসলমান, বাবা যদি মানা ন গরে, মা যদি মানা ন গরে, বড় ভাই যদি দেখনর ফরে তাকত থাকনর ফরে মানা ন গরে, বড় বইন দেখনর ফরে তাকত থাকনর ফরে মানা ন গরে, সমাজর জিম্মাদার, সমাজর মুরব্বিয়ানে কেরাম অক্কল, মেম্বার চেয়ারম্যান অক্কল, মাঝি হেড মাঝি অল, সমাজর রইস অল, সমাজর সর্দার অলে যদি ইয়ানরে বাধা দঅনর তাকত থাকনর ফরেও নাচ গান গরেদ্দে ইয়ান যদি বাধা ন দে দে অইলে, এ সমস্ত মা বাপ সহ সমাজর মানুষ যিনত্তুন তাকত আছিল, ইন বেগ্গুনরে আল্লাহর নবী দইয়ুস হইয়েরে ফতোয়া দিয়ে, নাউজুবিল্লাহ। কি হই ফতোয়া দিয়ে দে? দইয়ুস হই ফতোয়া দিয়ে। হদ্দে হুজুর, দইয়ুস অইলে কেন অইবো? আঁরা চাই থাকিলাম এরে গান গরেদ্দে, নাচ গরেদ্দে, আঁরার ফুয়া চুলর কাটিং, মানে কি হঅ দে, খ্রিস্টান অক্কলে তরিকা লই, যে তরিকা লই গইজ্জে, এ তরিকা লই গরেদ্দে, আঁরা চাই থাকিলাম, কিছু ন হইলাম। আঁরার ফুয়ায়ে মোবাইল লই বাদে, মোবাইল লইয়েরে নাজায়েজ তরিকা লই মোবাইল ব্যবহার গরেদ্দে, আঁরা দেখনর ফরেও ন দেখে ফান গরি থাক্কি, তাকত আছিল মানা গরিবার, বন্ধ সৃষ্টি গরিবার, বাধা দিবার শক্তি আছিল, তারফরেও বাধা ন দি, তাইলে আঁরারে দইয়ুস হঅ দেরে, দইয়ুসর ফায়সালা কি? قال رسول الله صلى الله عليه وسلم: ثلاثة لا يدخلون الجنة. রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, তিন প্রকারর মানুষ বলে হনোদিন জন্নতর মাঝে প্রবেশ গরি ন ফারিবো। হাদিসর মাঝে শব্দ কি ব্যবহার গইজ্জে হইত ফারো না? ثلاثة لا يدخلون الجنة أبدا. হয়তো হনত্ত জন্নতত গলি ন ফারিবো। যদিও এই হাদিসর মধ্যে কিছু মুফাসসিরিনে কেরাম অক্কল তফসির গইজ্জে, হনো মানুষ যদি من قال لا إله إلا الله دخل الجنة, লা ইলাহা ইল্লাল্লাহ যদি একিন এখলাসর সহিত হই দিলে মানুষ ইবা হড়ে যাইবো? জন্নতত যাইবো। আর এই হাদিসত হদ্দে, ثلاثة لا يدخلون الجنة أبدا, তিন কিসিমা মানুষ হনোদিন জন্নতত গলি ন ফারিবো। তইলে এই হাদিস লই হজিয়া মিক্কা দেহা যা না নাকি ন যার? কিয়া নাচ গান গরে দিবা কলিমা ন ফরে? হঅ না। ইতে এডে গান গাদ্দে এডে আল্লাহ রসুলর হতা হঅ দে। কেন দামি মানুষ দেখন নে? গান গাদ্দে এডে আল্লাহ রসুলর হতা এডে হঅ দিয়া। বউত কিছু ভন্ড অল আছে দে, জিকির গরে দে এডে মিডিলিংর মাঝে জিকির ইবা তুলে, নাউজুবিল্লাহ। হইল্লা ঠাট্টাই দেখন না? কোরআন হাদিস লই, আল্লাহর জিকির লই, হ্যাঁ, আল্লাহর নবীর সুন্নত লই হইল্লা ঠাট্টাই। এডে গান গাদ্দে এডে আল্লাহ দিলে এনে হঅ, আল্লাহ তৌফিক দিলে এনে হঅ, আলহামদুলিল্লাহ এনে হঅ, বেগ্গুন হঅ দে। তইলে ইতে আঁরাত্তুন আলহামদুলিল্লাহ সই গরি জানে। যারা এ জাতীয় ফন্ডিত মার্কা আছে, চাইও না। ইতারাত্তুন উডে কি হঅ দে চাঁদর দেশর হবর আছে। ইতারা তো চাঁদর দেশর এলমত বউত কিছু ইতারা যার ফোন তো শিখি ফেলাই। ইতারা আঁরাত্তুন আঁডার উয়ান হতা আরো বেশি অইবো। তাইলে মেরা মোহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অল, এই হাদিসর মধ্যে এই তিন প্রকারর মানুষ ইনরে হনো দিন আল্লাহ তাআলা জন্নতত গলিতো ন দিবো বুলি হঅর। আর এক হাদিসর মাঝে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, এই কলিমায়ে তৈয়্যিবা যদি একিন ও এখলাসর সাথে ফইজ্জে দে অইলে, এরফরে গুনাহ গইল্লেও ইমান নষ্ট ন দে অইলে মানুষ ইবা খামাখা খামাখা জন্নতত যাইবো বুলি হঅর। আর এক হাদিসর মাঝে ইবা নাচ গইল্লেও, গান গইল্লেও, ইবা তো মুসলমান, ইবা তো নমাজ ফরে, ইবা তো জুমার নমাজ ফইত্তো আইয়ে, ইবা মিডিং টানিলেও, ইবা হারমোনি টানিলেও, ইবা বেলা টানিলেও, ইবা তো ফাঁচ ওয়াক্ত নমাজ ফইত্তো আইয়ে। কিন্তু মা যিবা আছে ইবা, ফুজ্জিয়াইন দে গুনাহ গরের দে ইনর মিক্কা চাই আছে, ফোয়ায়ে গুনাহ গরের দে ইনর মিক্কা চাই আছে, মানা ন গরের, ইবারে দইয়ুস বুলি হঅর। এক নম্বরর মাঝে আদ-দইয়ুস, এ দইয়ুস যিবা আছে ইবা হনোদিন জন্নতত ন গলিবো হঅর, হনোদিন ন গলিবো হঅর দে ইয়ানর মানাগান তো আঁরা বুঝি ন ফারি। যদিও লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ ফইজ্জো দে ইয়ানল্লাই জন্নতত যাইলেও মেরা মোহতারাম দোস্ত বুজুর্গ, অনর ভিতরে যদি দইয়ুসি মার্কা হনো আমল থাকে দে অইলে, নিজর বউ বেফরদা চলের দে অনত্তু তাকত থাকনর ফরেও অনে বাধা ন দঅ, নিজর বিবিয়ে বাজারত যাইয়েরে বাজার গরি আইয়ার গই অনে জাননর ফরেও অনে বাধা ন দঅ, নিজর বিবি দোয়ান বেচের দে অনত্তুন তাকত থাকনর ফরেও অনে বাধা ন দঅ, অনর বিবিত্তুন দোয়ানর মাঝে বইয়েরে বেচা কিনা গরা ন ফরের, অনরে আল্লায়ে তাকত দিয়ে, শক্তি দিয়ে, অনর মাইয়াফোয়া যিবা হরইন্যা অইয়ে, নরইন্যা অইয়ে, জোয়ান অইয়ে, যিবা ফাতা হইস্যা অইয়ে, যিবা মাইয়াফোয়া জোয়ান অইবার টাইম অইয়ে বা জোয়ান অই গিয়ে, এ মাইয়াফোয়া ইবারে দোয়ানত দিয়েরে দোয়ান বেচিয়েরে অনত্তুন হঅনর হনো জরুরত নাই। অনরে আল্লায়ে তাকত দিয়ে, শক্তি দিয়ে, তারফরেও অনর ফুজ্জিয়াইন্দরে দোয়ানর মাঝে বেচা কিনা বেশি অইবল্লা, অনর জোয়ান অই গিয়ে দে মাইয়াফোয়া বা জোয়ান অইতো চার দে, সুন্দর লাগে দে মাইয়াফোয়ারে বুয়া গরাই দিয়ো। ও বাফ, তোঁয়ারে হঅ দে দইয়ুস, মা, তোঁয়ারে হঅ দে দইয়ুস। তাহলে দইয়ুস হনোদিন জন্নতত ন গলিবো মানি? এক নম্বর তফসির মুফাসসিরিনে কেরাম অক্কলে ফরমার, মেরা মোহতারাম দোস্ত বুজুর্গ, প্রথম নম্বর তফসির, এক নম্বর তফসির অইলদে মানুষ ইবা বলে হনোদিন, হনোদিন, আগে আগে হনোদিন বলে মানুষ ইবা জন্নতত গলি ন ফারিবো। হনত্তু জন্নতত গলি ন ফারিবোর এক মানা অইলদে মানুষ ইবা, মাইয়াফোয়া ইবা, ভাই ইবা, বইন ইবা, নিজর মা তাহাতে গুনাহ গরের দে তাকত থাকনর ফরেও বাধা ন দে, দইয়ুস। হদে ইবা হনোদিন আগে আগে জন্নতত গলি ন ফারিবো। তা আগে আগে ন গলিলে তো হডে থাইবো? একবারে কি হঅ দে আরশর ছায়ার তলে থাকিবো মনে গরন ফাল্লা। এতক্ষণ জন্নতত ন গলিবো, আগে আগে ন গলিবো, ফরে গলিবো। তো তুই ফরে গলিবো হঅর দে টাইম যিবা তিয়াই থাকিবো, আর এডে আখেরাতর ময়দানর টাইম ইন তো দুনিয়ার আজিন্না ভিন্ন নয়। আখেরাতর ময়দানর টাইম ইন দুনিয়ার আজিন্না ভিন্ন নয়। আধা দিন, আধা দিন যিন হিসাব লইবল্লা লাগিবো বুলি হঅর, কিয়ামতর ময়দানর মাঝে হদিন? আধা দিন, আধা দিনর ভিতরে পৃথিবীর সমস্ত মানুষ অক্কলর হিসাব কিতাব শেষ অইবো। ইয়ানর তফসির গইজ্জে দে, আধা দিন মানে দুনিয়ার 50,000 বছর। আল্লাহু আকবার। 50,000 বছর। কিয়ামতর আধা দিন দুনিয়ার হত দিন? 50,000 বছর। ফের যদি এক্কা গরি তিয়াই থাকা ফরে যদি অইলে কিয়ামতর ময়দানর মাঝে এক্কা এক্কা শান্তি নাকি বেশি হষ্ট অইবো মনে লাগে। এডে শান্তির হনো রাস্তা দেহা যার না এডে। ইবা দইয়ুস দে অইলে, ইবারে আল্লাহর আরশর ছায়ার নিচে জাগা দিবো হনোদিন? কিয়া? আরশর ছায়ার নিচে জাগা দিবো দে সাত প্রকারর মানুষ অকলরে। আঁরা তবলিগত ফুনির আজিন্না ভিন্ন, হুজুর অকলে খেতাবত গরের দে, ওয়াজ গরের দে আজিন্না ভিন্ন ফুনির দে। সাত কিসিম্মা মানুষ অকলরে হনো ছায়া ন থাকিবো দে হালতর মাঝে আল্লাহর আরশর ছায়ার নিচে জাগা দিবো বুলি হঅর। এডে ভিতরে তো মানুষ ইবা নাই। তাইলে এক নম্বর মেরা মোহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অল, এক নম্বর ওই মা, যে মা দইয়ুস মার্কা মা, যে বাফ দইয়ুস মার্কা বাফ, যে ভাই দইয়ুস মার্কা ভাই, যে বইন দইয়ুস মার্কা বইন। জনাব আয়াতুল্লাহ সাহেবর মতন যিবা ভাইয়র ওয়াজ ফরার মাঝে নিজর ভাইয়র খুশিত থাকিয়রে, আঁর ভাইয়ল্লা আঁই নিজে নাচিয়ুম, আঁর বউরে নাচাইয়ুম, আঁর ফুজ্জিয়াইন্দরে নাচাইয়ুম, এন হই ফাইত্তো না নাকি ন ফাইত্তো? কিয়া ভাইয়াইন্দর খুশি, ভাইয়াইন্দে গইত্তো যাইয়রে বউত কিছু গরি ফেলা। কিন্তু মেরা মোহতারাম দোস্ত বুজুর্গ, বাবা দুনিয়ার জমিনর মধ্যে নাই, বাবার কলবে হষ্ট ফাইবো, বাবার প্রাণে হষ্ট ফাইবো, বাবার কলিজার মাঝে ধাক্কা লাগিবো, ইন বেগ্গুন বুঝিয়রে। নিজর ভাই সামিউল্লাহ সাহেবন আজিয়ার ওয়াজরা কায়েম গইজ্যে বিয়ার অনুষ্ঠানর মধ্যে। এ ভাই ন, ইন্দিল্লা ভাই ন, অন্দিল্লা ভাই, যিবায় নিজর ভাইয়র ওয়াজরা কায়েম ন গরিয়রে নাচ গানর অনুষ্ঠান গরিবো, এন্দিল্লা দইয়ুস মার্কা মানুষ, আল্লাহর নবী ফরমার, হনদিন বলে আগে আগে জন্নত তো দূরর হতা, জন্নতর খুশবু অদ্দ ন ফাইবো, নাউজুবিল্লাহ। তইলে তিন কিসিম্মা মানুষ হনদিন আগে আগে জন্নতত গলি ন ফারিবো। এর ভিতরে এক কিসিম্মা ফাইদে যিবা দইয়ুস মার্কা মা দে বাপ ভাই বইন। এরফরে 2 নম্বরর মাঝে ফরমার, والرجلة بالنساء। অন্য হাদিসর মধ্যে আছে, والمترجلة بالنساء। 2 নম্বরর মাঝে অইলদে ওই মরতফোয়া, যে মরতফোয়ায়ে মাইয়াফোয়াইন্দর লেবাসদারি গরিয়রে চলিবল্লা চা। অথবা আরেক হাদিসর মধ্যে আছে, যে মাইয়াফোয়ায়ে মরতফোয়াইন্দর শকল এখতিয়ার গরিয়রে চলিবল্লা চা। পৃথিবীর জমিনর মধ্যে এমন মরতফোয়া আছে, যিবারে আল্লায়ে খিলকিয়তর এতবারে বানাইয়ে দে মরতফোয়া, কিন্তু ইবার চলাফিরা, হসুয়ার পোশাক ফিঁদা যুন আসিন বেগ্গুন মাইয়াফোয়া। আছে নাকি নাই? আবার এন মাইয়াফোয়া আছে, যিবারে আল্লাহ তাআলা ফয়দাইশি এতবারে, খিলকিয়তর এতবারে আল্লাহ বানাইয়ে দে মাইয়াফোয়া, আল্লাহত্তুন যিয়ান ফছন্দ লাইগ্যে মাইয়াফোয়া বানাইবল্লা মাইয়াফোয়া বানাইয়ে। কিন্তু আল্লাহর খিলকিয়তর ফছন্দ ন অয় দে, এ মাইয়াফোয়ায়ে মরতফোয়ার ফ্যাশন ধরিয়রে চলের না নাকি ন চলে? ফেসবুকত গলি চাইয়ো না মাঝে মাঝে। এডে কি হঅ দে সুন্দরী সুন্দরী মাইয়াফোয়াইন লুঙ্গি ফিঁদি, শার্ট ফিঁদিয়রে ছবি তুলি ছাড়ি দিয়ে। মানে আজ্জু লাগে দে মরতফোয়াইন্দর পোশাক ফিঁদিবল্লা। বউত মাইয়া মরতফোয়াইন, মাইয়াফোয়াইন্দর হঅর ফিঁদিয়রে নাচের দে আছে নাকি নাই? মাইয়াফোয়াইন্দর মতো সিস্টেম গরি চলিয়রে সৌন্দর্য দেহার দে আছে না নাকি নাই যে? শুধু তাই ন, এমন এক ফিতনা শুরু অই গিয়ে এর ভিতরে যে মরতফোয়াইন্দরে আশিক গরাইয়রে মাইয়াফোয়াইন বনিয়রে ইজারা বনর হঅর দে আঁরার ফুজ্জিয়াইন অক্কলে, নাউজুবিল্লাহ। কি বনের দে? ইজারা বনের দে, ইজারা বনের দে। এদিন এক সফরর মধ্যে এক আল্লাহর বন্দা হঅদে, হুজুর, বেশি হারাফ রাস্তাত্তু আঁই আঁর ভাই ইবারে টানি লই আইন্নি। আঁই হইয়ি, কেন হারাফ রাস্তা? হুজুর, এডে বলে ক্যাম্পত থাকি দে, বাংলাদেশ থাকি দে, এডে হদুন বলে টিঁয়া দি দিয়রে ইজারা বানাই ফেলার দে। টিঁয়া দি দি ইজারা বনি যার গই দে, আল্লায়ে ফয়দা গইজ্যে দে, সৃষ্টি গইজ্যে দে, ইয়ানরে সুন্দর ন লাগের দে। ইয়ান হাডি ফেলাই, ছিঁড়ি ফেলাই, ভাই আঁসি গরাই, যেন ফারে ওষুধ টষুধ হাবাই, এরা লুকাই টুকাই ফেলাই বলে রাস্তা আরেক্কান খুলি আরেকজন বনি যার গই দে। হঅদে হুজুর, ইন তো আঁর টানি দি, নিজর ফইসা হরচ গরি আঁর ভাইরে হঅদে আঁই এডে বিদেশ লই আইয়ি। হঅদে এডে আইন্নি কয় মাস সুন্দর গরি চইল্যে, আবার হঅদে ইতারার লয় হতা হঅ, কেন আছো, গম আছো না, ইতারার টিম বলে এডেও আছে। টিম উন যেনে এডে আঁসি গরার, উন বলে এডে আছে সারা ওয়ার্ল্ডর মাঝে ইয়া বলে। হঅদে হুজুর, আঁই ইদুন ফইসা হরচ গরি আঁর ভাইয়রে আইন্নি, এহন আঁরে মারিয়রে হঅদে ইতে লাইনিবা কি গরের এখতিয়ার গরে, তইলে আর কিছু গরিবার নাই। ভাইয়র তাকত অনুযায়ী ভাইয়ে কি গইজ্যে? চেষ্টা গরি যার। তারফরে যদি তার নসিবর মাঝে যদি লানতর গন্ডা বাঁধি গিয়ে দে অইলে, তইলে আর কিছু গরিবার নাই। কিয়া? এ জাতীয় মানুষ অক্কলরে আল্লাহর নবী সহি হাদিসর মধ্যে লানত গইজ্যে, আল্লায়ও লানত গইজ্যে। لعن الله المتشبهين والمتشبهات। অন্য হাদিসর মধ্যে আছে, لعن الله المتشبهين والمتشبهات। মেরা মোহতরম দোস্ত বুজুর্গ, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসর মধ্যে ফরমায়ে, আল্লাহ তাআলা ওই সমস্ত মানুষ অক্কলরে লানত গরিবো, যে সমস্ত মানুষ অক্কলে মাইয়াফোয়া অক্কলর লেবাসদারি পোশাক ধরিয়রে শুবহাত তারার মতো এখতিয়ার গরিয়রে জীবন হাডাইবো। হান ফুরা দে মরতফোয়া নাকি মাইয়াফোয়া? নাক ফুরা দে মাইয়াফোয়া নাকি মরতফোয়া? গলার মাঝে সিয়ল দে হন তারা? এহন এন মানুষ অনর নজরত ফরিবো যিবা হান ফুরাই ফেলাইয়ে। যিবা হান ফুরাইয়েরে স্বর্ণর তালি ঢুকাই দিয়েরে স্বর্ণর হানফুল ফিঁদি ফেলাইয়ে। নাক ফুরার দে বউত থাকিবো, কিন্তু আইজো মনত্তু ন ফরে, ফুরার দে থাকিবো বউত জন। যিবা নিজর পুরুষ অঙ্গ নষ্ট গরি, আল্লাহ দিয়ে দে নিয়ামত নষ্ট গরি, যিবা ইজারা বনি যার গই, মাইয়াফোয়াইন্দর শকল বনি যার গই, ইতাত্তু এডে নাকি হঅদে নাক ফুরাইতে এডে আর কি। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অল, এরইম্মা মানুষ অল যিনে মাইয়াফোয়া মরতফোয়ার মতো গরি চলিবো, আবার যিবা মরতফোয়া মাইয়াফোয়ার মতো গরি চলিবো, আল্লায়ে যেন্দিল্লা বানাইয়ে ইয়ানর লই খুশি নাই, ইবা আরো ডইল্লা গরি চলিবো। আল্লাহর নবী ফরমার, তিন কিসিম্মা মানুষ হনদিন আগে আগে জন্নতত গলি ন ফারিবো দে, এর ভিতরে বলে ওই কিসিম মানুষও থাকিবো, নাউজুবিল্লাহ। অথচ মানুষ মানুষর মাইয়াফুয়া মরতফুয়ার সকল এখতিয়ার গরদ্দে ইয়ান তো ছোড হতা। মাইয়াফুয়া মরতফুয়া, মরতফুয়া মাইয়াফুয়ার সকল এখতিয়ার গরদ্দে ইয়ান তো ছোড হতা। এহন জাপানর এক তরুণ 2,20 কোটি টিঁয়া খরচ গরিয়রে, 220 কোটি টিঁয়া খরচ গরি জাপানর এক যুবক নিজর সকল বাদ দিয়রে কুঁইর বনিবল্লা, কুকুর বনিবল্লা, কুকুর বনিয়রে পৃথিবীর মানুষ অক্কলরে উপহার দিয়ে, নাউজুবিল্লাহ মিন জালিক। ইন ন দেখো না অনরা? এডে রাইক্কিয়া, সেভ গরি রাইক্কি। হদ্দিনর গুরেদ্দি নিজর সকলরে ফাল্ডাই ইবাত্তু আজ্জু লাগেদ্দে কুঁইর বনিবল্লাই, কুকুর বনিবল্লাই। নাউজুবিল্লাহি মিন জালিক। এত রুচি হারাপ। ইবার কফালত কি লেখা আছে, ইবার সকলত কি লেখা আছে, ইবার জেহেনত কি গুজরের? মানুষ কেন কুকুর বনিবল্লা চা, নাউজুবিল্লাহি মিন জালিক। তল্লাই হইদ্দে, বর্তমান সময় মাইয়াফুয়া মরতফুয়া বনের, মরতফুয়া মাইয়াফুয়ার মতো গরি সকল এখতিয়ার গরের, তাদের মতো গরি চলের। ইয়ান তো ছোড হতা হুজুর, সরাসরি কুকুর বনদ্দে ইয়ান কেন অইবো? সকল কেন দেইক্কন না চাইয়ন। এডে কি হঅদে, জাপানর এক তরুণ, এক জোয়ান বলে 220 কোটি টিঁয়া খরচ গরিয়রে 40 দিন ফইজ্জন্ত চেষ্টা, এক এক ফেসবুকত এক এক ধরনর লেখে ওয়া। বলতে বহুদিন ফইজ্জন্ত হষ্ট গরিয়রে ইবা নিজর সকল্লান কুঁইরর মতো গরি, কুকুরর মতো গরি জীবন চালাদ্দে, নাউজুবিল্লাহি মিন জালিক। দুনিয়া কেন? দুনিয়া কিছু নয়, মানুষ কেন কি দেখন না? এডে দুনিয়ার হনো দোষ নাই, বাতাসর হনো দোষ নাই, আল্লাহর নেজামর হনো দোষ নাই। শুধু মানুষের শেষ, মানুষের অবস্থা, মানুষের আকল পরিবর্তন হবে। আল্লাহু আকবার, কি আজীব হতা! চেষ্টা গইল্লে মানুষ বেগ্গুন ফারে। এক্সারসাইজর মাধ্যমে নিজর বডিরে ভিন্ন তরিকা গরিত ফারে। আঁর মতো মানুষ, অনর মতো মানুষ বিয়ামর মাধ্যমে এত বড় বড় ডুয়াওয়ালা বনের নাকি ন বনের? এত বড় বড় উঁচল উঁচল সিনাওয়ালা, বুকরাওয়ালা বনের নাকি ন বনের? পৃথিবীর জমিনের মধ্যে মানুষ চাইলে বউত কিছু গরিত ফারে এক্সারসাইজর মাধ্যমে, বিয়ামর মাধ্যমে। ইয়াইও চাইলে কুকুরও বনিত ফারিবা ন অনে? অনে দুনিয়াই চাইলে আল্লাহ অনরে দুনিয়া একটু দিবো। من كان يريد حرث الدنيا نؤته منها। হনো মানুষ যদি দুনিয়ার খেতি চাদ্দে অইলে, দুনিয়ার সৌন্দর্য, দুনিয়ার কিছু চাদ্দে অইলে, আল্লাহ ইবারে কিছু না কিছু দিবো। অনে দীর্ঘদিন মেহনত গরি যদি কুঁইর বনিতো চন, কুঁইর বনিত ফারিবান, কুকুর বনিত ফারিবান, গরুর মতো বনিত ফারিবা। কিয়া? পৃথিবীর বর্তমান সময় আল্লাহ মানুষরে এত আইডিয়া, এত ব্রেইন দিয়ে মানুষ অলরে যে একেবারে আকাশর উপরে যাইয়েরে মানুষ অক্কল জমিন কিনে আছে নাকি নাই? চাঁদর দেশত যাইয়েরে মানুষ ঘর বানার হতা। মানুষ এত বুদ্ধিমান, মানুষরে এত আকল, এত ব্রেইন আল্লাহ তাআলা দিয়ে, তইলে ইবা চেষ্টা গইল্লে ইবার হাতরে, ফারে, ইন বেগ্গুনরে কি হঅদে সিস্টেম গরিয়রে কুকুরর মতো গরি বানাই ফারিবো নাকি ন ফারিবো? ডাক্তর অক্কলে এহন সিস্টেম ইন বাইর গইজ্জে। অনে মাইয়াফুয়ারে যদি মরতফুয়া বানাইবার ব্যবস্থা গরেদ্দে অইলে, মরতফুয়ারে যদি মাইয়াফুয়া বানাইবার ব্যবস্থা গরেদ্দে অইলে, এত কি হঅদে মানুষ অক্কলর ব্রেইনরে, আকলরে আল্লাহ তাআলা এত ওসি গরি দিয়ে, এত ফরাগত গরি দিয়ে, এত বুদ্ধিমান গরি দিয়ে। তই ইবা চেষ্টা গইজ্জে কুকুরর মতো। কেউ কেউ হদ্দে ইবা পোশাক, ইবা ঠিকই মানুষ আছে, কিন্তু কুকুরর পোশাক অত্তু ঢুকাই দিয়েরে, কিন্তু ইবার সকল সুরত, মানুষ অক্কলে যিন কমেন্ট গরের ফেসবুকর মধ্যে, বলে ইবা চেষ্টা গইজ্জে, ফিকির গইজ্জে কুকুর অইবল্লাই, আল্লায়ও সুযোগ গরি দিয়ে ইতার চাহিদা অনুযায়ী, ইতার মনসা অনুযায়ী। জেনা গইত্তো, আল্লাহ নিষিদ্ধ গইজ্জে জেনা ন গরিবল্লা। চুরি ন গরিবল্লা আল্লাহ মানা গইজ্জে কুরআনত হাদিসত। ডাহাতি ন গরিবল্লা আল্লাহ মানা গইজ্জে কুরআনত হাদিসর মাঝে। তারফরেও ডাহাতি গইত্তো চাদ্দে অইলে ইতার মনসা অনুযায়ী ডাহাতি গরে না নাকি ন গরে? তইলে বান্দা মজবুরে মাহাজ নয়। বান্দারে আল্লাহ বাঁধি ন রাখে, আল্লাহ সুযোগ গরি দিয়ে, فمن شاء فليؤمن ومن شاء فليكفر। তো তুই মনে হদ্দে অইলে মুমিন বান্দা বন, আর মনে হদ্দে অইলে তুই কুফরি বান্দা বনিত ফারিবি, কুফরি গরিত ফারিবি। তুই মনে হদ্দে অইলে নাচ গান দিত ফারিবি, আর মনে ন হদ্দে অইলে নাচ গান ইয়ান হারাম দে ইয়ান বুঝিয়রে তুই এক্কান ওয়াজ ফরাই দিয়রে তোর বিয়ার অনুষ্ঠানরে শেষ গরিত ফারিবি। সুবহানাল্লাহ। তইলে ইয়ান বুঝাইবল্লা চাইদ্দে মেরা মুহতারাম দোস্ত বুজুর্গ, যে তিন কিসিম্মা মানুষ অলরে আল্লাহ তাআলা আগে আগে জন্নতত গলিবল্লা সুযোগ গরি ন দিবো হইয়ে, এর ভিতরে 2 নম্বর মাঝে অইলদে والرذيلة بالنساء। ওই কিসিম্মা মানুষ অল, যে সমস্ত মানুষ অলে মাইয়াফুয়া অলর শকল এখতিয়ার গরে, মাইয়াফুয়া অলর মতো গরিয়রে জীবন চালা। আরেক বর্ণনা অনুযায়ী, আরেক হাদিসর রিওয়ায়াত অনুযায়ী, যে সমস্ত মাইয়াফুয়া অলে মরতফুয়ার মতো গরি চলে, এ জাতীয় মানুষ আল্লায়ে যেন্দিল্লা বানাইয়্যে ইয়ানর লইয়রে ইবার মন দিল খুশি নাই, ইবা আর ডইল্লা অইবল্লা চার, ইজারা অইবল্লা চার, মাইয়াফুয়া মরতফুয়া অইবল্লা চার, মরতফুয়া মাইয়াফুয়া অইবল্লা চার, এন্দিল্লা ফ্যাশন এখতিয়ার গরি চলেদ্দে অইলে, আল্লার খিলকিয়তরে তবদিলি গরিবল্লা চেষ্টা গরেদ্দে অইলে, ফিকির গরেদ্দে অইলে, কালার ভিন্ন গরিয়রে চলিবল্লা চাদ্দে অইলে, ডিজাইন ভিন্ন গরিয়রে চলিবল্লা চাদ্দে অইলে, এ জাতীয় মানুষ ইনরে আল্লায়ে লানত গইজ্জে, রসুলে লানত গইজ্জে। এ হাদিস অনুযায়ী মানুষ ইন বলে হনোদিন আগে আগে জন্নতত গলি ন ফারিবো, নাউজুবিল্লাহ। জন্নতত কি আগে গলিবা নাকি ফরে গলিবা? এতুক্কন হডে থাকিবা? জন্নতত যাইতে দেরি অইলে টাইম ইবা হডে থাকিবা? এরফরে 3 নম্বর, মেরা মুহতারাম দোস্ত বুজুর্গ, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, ومدمن الخمر, ও ফর্দানশীন মা বোনাইন অল, যে তিন কিসিম্মা মানুষ এক হাদিসর মাঝে আছে, ثلاثة لا يكلمهم الله يوم القيامة ولا ينظر إليهم। তিন কিসিম্মা মানুষ অলল্লা আল্লাহ কিয়ামতর মাঠর দিন হনো হতা ন হইবো। আল্লাহ তাআলা ইতারার মিক্কা রহমতর নজরে ন চাইবো। এই হাদিসর মধ্যে আছে, তিন কিসিম অলর ভিতরে এক কিসিম অইলদে যে সমস্ত মানুষ অলে নিশা পান গরে, মদ হা, যে সমস্ত মানুষ অলে ইয়াবা হা, ইয়াবা সেবন গরে, ইয়াবা বেচা কিনা গরে, যে সমস্ত মানুষ অলে নিশা বেচা কিনা গরে, নিশা হা, নিশা আঁডা, নিশার মামলার মাঝে জড়িত থাকে, নিশার মাঝে ভাগ দে, এন্দিল্লা হারামি জিনিস মানুষ অলে হাত থাকে, এ মানুষ ইনও বলে হনোদিন আগে আগে জন্নতত গলি ন ফারিবো, নাউজুবিল্লাহ। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, এই মদ যিয়ান আছে, নিশা যিয়ান আছে ইয়ান, কোরআনে কারীমর মধ্যে একেবারে চাইর দফায় চাইর তরিকা লইয়রে কোরআনে কারীমর মাধ্যম দিয়রে আল্লাহ পৃথিবীর মানুষ অলরে হারাম দিয়ানর ফরিচয় দিয়ে। আল্লাহ তাআলা এক আয়াতর মধ্যে ফরমার, يسألونك عن الخمر والميسر قل فيهما إثم كبير ومنافع للناس وإثمهما أكبر من نفعهما। ও নবী মুহাম্মদ, অনত্তুন যদি অনর উম্মত অলে ফুছার গরে, ইয়া রাসূলুল্লাহ, নিশার সম্পর্কে আঁরারে এক্কা বয়ান গরো, ইন হালাল নে হারাম, হাইলে কেন দে, জুয়া খেলা হালাল নে হারাম, ইন খেলাইলে কেন দে, আঁরা তো ফায়দা দেখির, জুয়া খেলাইলে এন্দিল্লা হনো হনো সময় লক্ষ লক্ষ টিঁয়ার মালিক বইন্যে দে আছে, ঘরর মালিক বইন্যে দে আছে, তুয়াঙ্গর গিয়ে দে আছে। মদ হাদ্দে অইলে মানুষ ইবাত্তুন হনো ধরনর টেনশন ন থাকে, হনো ফেরেশানি ন থাকে। মদ হাদ্দে অইলে মা কেনগরি চলের, বাফ কেনগরি চলের, মা হাইতো ফাইয়ে নে, বাফ হাইতো ফাইয়ে নে, বাবার কবরর মধ্যে কি হালত, মার কবরর কি হালত, ইন হনো কিছুর টেনশন ন থাকে। টেনশন ছাড়া থাকে দে অইলে, ফিকির ছাড়া থাকে দে অইলে মানুষ ইবার দিল মন খুশি থাকে নে নাকি ন থাকে? হদে নিশা হাদ্দে অইলে, মদ হাদ্দে অইলে ইবাত্তুন মা বাবার হনো টেনশন নাই, ফুজ্জিয়াইন্দর হনো টেনশন নাই, মা দে বাবার মাঝখানে হনো ফরিচয় নাই। মার যদি ফরিচয় ফাদ্দে অইলে মার মনতো শরম লাগিবো নে নাকি ন লাগিবো? বাফর যদি ফরিচয় ফাদ্দে অইলে বাফর মনতো শরম লাগিবো নে নাকি ন লাগিবো? বউর মনতো ফরেদ্দে অইলে বউর, ফুজ্জিয়াইন মনতো ফরেদ্দে অইলে, সমাজর ইমাম খতিবর মনতো ফরেদ্দে অইলে, সমাজর জিম্মাদার মনতো ফরেদ্দে অইলে শরম লাগিবো নে নাকি ন লাগিবো? ইয়াতত্তুন শরমাইও ন ফরের, সমাজর জিম্মাদারও ন চিনর, মারেও ন চিনর, বাফরেও ন চিনর, বিবিরেও ন চিনর, ফুজ্জিয়াইন্দরেও ন চিনর, হনো কিয়রে ন চিনতে লাইগ্যো, তোর ঘর তুই বিমানত চইত্তে লাইগ্যো, তত্তু হনো ধরনর টেনশন নাই। তইলে বুঝিত ফারিদ্দে এর ভিতরে এক্কান ফায়দা আছে, নাউজুবিল্লাহ। ও নবী মুহাম্মদ, এ মদর ভিতরে, জুয়ার ভিতরে আঁরা তো ফায়দা দেখির, আঁরারে কেইনার সম্পর্ক বয়ান গরি দঅ। এন হইয়েরে যদি অনর হাঁছত্তুন যদি অনর উম্মত অলে সুয়াল গরেদ্দে অইলে অনে হইবা, يسألونك عن الخمر والميسر قل فيهما إثم كبير। এই দুনিয়ার মধ্যে মদ হার মাঝে, এন্দিল্লা নিশা হার মাঝে, গাঁজা হার মাঝে, ইয়াবা হার মাঝে, আর জুয়া খেলার মাঝে বেশি ডঁর ডঁর গুনা। অক্কল আছে, আবার এক ঢাকত্তুন ফায়দা আছে। আল্লাহ তাআলা তালিম দে দে, নবী মুহাম্মদ, অনে এক্কা জানাই দঅ, وإثمهما أكبر من نفعهما। ও জুয়া খেলাই খেলাই জীবন হাডাই দঅদ্দে মুসলমানর মাইয়াফুয়া মরদফুয়া অল। ও নিশা বেচার মাঝে, নিশা আঁডার মাঝে, এন্দিল্লা মদ হার মাঝে, মদ বেচা কিনা গরার মাঝে, মদ আঁডাই দঅনর মাঝে সময় হাডাদ্দে মুসলমানর মাইয়াফুয়া মরদফুয়া অল। যদি অনত্তুন এডে ফুইসা দেহা যাইলেও, যদি অনত্তুন এডে শান্তি দেহা যাইলেও, খুশি দেহা যাইলেও, ইনর ভিতরে যে গুনাহগান রাইক্কে আল্লাহ তাআলা হদ্দে নবী মুহাম্মদ, অনে হই দঅ, এ গুনাহ ইয়ান বলে ফায়দা অইবো দে ইনত্তুন আরো বেশি বড়, বেশি বড়। মদ হাইলে কি ক্ষতি অয়? ডাক্তর অক্কলে রিসার্চ গরিয়রে ফরমার, ও পৃথিবীর মদ হইয়া মানুষ অল, নিশাখোর মানুষ অল, গাঁজা হইয়া মানুষ অল, ইয়াবা হইয়া মানুষ অল, অনে হারামি জিনিস ফেডর মাঝে গলাইতো লাইগ্য, মনে গর, অনত্তুন ঘুম ন আইয়ের, অনে হাজ গরি ফাইত্তো লাইগ্য, অনে গাড়ি চালাইতো লাইগ্য, ড্রাইভিং গইত্তো লাইগ্য, অনে ইয়াবা সেবন গরিয়রে ড্রাইভিং গইল্লে বলে হদুনে হঅদে, ইয়াবা হঅনর ফরে ড্রাইভিং গরেদ্দে অইলে গার মাঝে ক্লান্ত ন লাগে, গার মাঝে অরান ন লাগে, ঘুম ন আইয়ে, সুস্থ মেজাজ লইয়েরে গাড়ি চালাইত ফারে। ইন ড্রাইভার অলে হঅদে মাঝে মাঝে। যদিও তত্তুন দুনিয়াবি কিছু ফায়দা দেহা যাদ্দে অইলেও, এর ভিতরে এন্দিল্লা হারামি জিনিস, ইনর ভিতরে এন্দিল্লা কিছু আসর ফয়দা গরি দিয়ে। এ হারামি জিনিস অনর ফেডর ভিতরে গলনর হারনে হনো হনো সময় অনর আকল নষ্ট অই যাগই, অনর ব্রেন নষ্ট অই যাগই, অনর বুদ্ধি নষ্ট অই যাগই। এই বুদ্ধি নষ্ট অওয়ার মাঝে যদি অনর মারে যদি বউ হই ফেলাইস দে অইলে একেবারে তোর জিন্দেগি ধ্বংস অই গিয়ে না নাকি ন? তোর মা দিয়ান যদি ফরিচয় ন ফাই, যদি মারে যদি হারাফ নজরে চাইয়ে দে অইলে, ও দুনিয়ার নিশাখোর মানুষ অল, সারা জীবনল্লা মনত রাখিবা। নিশা হদিন কিয়ল্লা হারাম দে, শুধু এক্কানল্লা হারাম দে ন। নিশা যুন আছে, উন বলে সমস্ত গুনার বলে শিয়র ফরমাইয়া, সমস্ত গুনার শিয়র, শিয়র। সমস্ত গুনার গুড়া। গাছর গুজ্জালি দিয়রে গাছ উডেদ্দে অইলে, এরফরে যে এরে গাছত্তু ঠেইলা বাইর অইয়েরে গুলা ধরে দে। গুজ্জা ন থাকে দে অইলে গুলা ধরিবো না? ইন কি জন্নতি গাছ না অয়? জন্নতর মধ্যে কি হদে গুজ্জা হডে তনে গুজ্জা অইবো দে, অর মিক্কা হডে লাগি থাক্কে হন অইবো। কিন্তু গুলা ধইজ্জে দে অনর মাথার উঅরে মিক্কা। ইন কি জন্নতি গাছ নে? গুড়া তুয়াই ন ফাইতা? গুড়া ছাড়া গুলা ধইত্তো? তইলে গাছত্তু যদি গুড়া থাকে দে অইলে, গুজ্জা থাকে দে অইলে, ইবাত্তুন শিয়রে যদি মাটি লত ফাদ্দে অইলে, ফানি লত ফাদ্দে অইলে, ফাঁস লত ফাইয়ে দে অইলে, গাছ ইবায়ে গুলা দিবো। ও দুনিয়ার মুসলমান, এ গাছ ইবাল্লা যেন্দিল্লা গুড়া দরকার, গুজ্জাইন্না দরকার, এরিম্মা বলে যেদুন মানুষ অক্কল গুনা গরে, সমস্ত গুনা বেগ্গুনর জড় অইল্যে, সমস্ত গুনা বেগ্গুনর গুজ্জা অইল্যে নিশা। মদ হাইয়েরে যদি অনে, অনর আকল নষ্ট অইয়ে দে অইলে, ব্রেইন নষ্ট অইয়ে দে অইলে, কলব নষ্ট অইয়ে দে অইলে, এ ব্রেইন নষ্ট অওয়ার মাধ্যম দিয়রে অনর মারে যদি অনে একবার যদি হারাফ নজরে তাকাইয়ন দে অইলে, ও মুসলমানর মাইয়াফুয়া মরদফুয়া, আল্লায় অনরে মাফ গরিবো না নাকি ন গরিবো ন জানি, নাউজুবিল্লাহ। এতল্লাই মদর ভিতরে সুদ্দর মারে গালালি গরনর হতা আছে। মদর ভিতরে, হারামি জিনিসর ভিতরে সুদ্দর মারে মা বুলি ফরিচয় ন ফঅনর হতাই আছে, বাবারে বাফ হইয়েরে ফরিচয় ন দঅনর হতাই আছে, নিজর বিবিরে হনো সময় মা ডাকনর হতাই আছে, নিজর মারে হনো সময় বিবি ডাকনর হতাই আছে। সমাজর মানুষ অলরে বেগ্গুন যিন মুরব্বি ধরনর দেহা যায়, ইনরে ফুঁয়াইজ্জা ডাকনর হতাই আছে। ইমাম দেখে দে অইলে, খতিব দেখে দে অইলে, মুখ দিয়রে গালালি গরনর হতাই আছে না নাকি নাই? শুধু এক্কান ন, এ হারামি জিনিস মদর ভিতরে মানুষ অল বেফরদা বননর মসলা আছে না নাকি নাই? তিন রাস্তার মাঝে নেড়ি থাইক্কে লাম্বা অই ঠেং ফসিম মিক্কা দি, ঠেংগিন ফসিম মিক্কা দি, তিন রাস্তার মুয়ার মাঝে নেড়ি থাইক্কে গাড়ির রাস্তার হাছার মাঝে। এরফর মাইনষে হদ্দে কি মরি গিয়ে নাকি হনো? পুলিশ আইয়েরে চেকিং গরি চাদ্দে ইতার গালত্তুন তারির বাইশ উডের, গাজার বাইশ উডের, ইতার গালত্তুন নিশার বাইশ উডের। এডে তো স্বাভাবিক, বিভিন্ন দেশর মাঝে ড্রাইভারে যদি একটু স্পিডে গাড়ি চালায়, কি এক এক দেশত এক এক নিজাম। সৌদি আরব, মালয়েশিয়া, তুলি রাখেন। ইয়াত আছে না অনরাত্তুন? হ্যাঁ? বিভিন্ন দেশর মধ্যে গাড়ি চালানোর উগ্গা নীতিমালা আছে, নিয়ম আছে, স্পিড হতটুকু চালাইত ফারিবো, ঠেক দেহা যার, টার্নিং দেহা যার, ঘুরাইয়া রাস্তা দেহা যার, এডে অনে 60 ফইয্যন্ত, 50 ফইয্যন্ত, 40 ফইয্যন্ত চলাইত ফারিবান, আর বাইরে চলাইত ন ফারিবান। এহন হনো হনো সময় ড্রাইভার অক্কলে ড্রাইভিং গইত্তে যাইয়েরে বেশি চালাই ফেলা। ইবা ক্যামেরার মাধ্যমে সংগ্রহ গরে বিভিন্ন দেশর পুলিশে। ক্যামেরার মাধ্যমে দেহা যায় দে হনে হত স্পিড গাড়ি চালাই আইস্যে, ক্যামেরাত উডি গিয়ে, সিসি ক্যামেরাত উডি গিয়ে। এই রাস্তা ইয়ান দি হদ্দুর গাড়ি চালাইলে নিয়ম অনুযায়ী গাড়ি চালাইবি, এডে লেখা আছে। বেশি চালাইলে ইয়ান ঠাস গরি উডি যাইবো। এবার গাড়ি ব্লক দিবো দে এডে নয়। অনে গাড়ি হন্নান দিয়েরে বেশি দি চালাইয়ে না, অনরে গাড়ি তিয়াই গরাইবো দে নয়। এডে ক্যামেরা অনুযায়ী অনর ফিছত্তু গাড়ির নম্বর ইবা উডি গিয়ে। এহন অনত্তু টিঁয়া গুনারি লইবো দে নয়। গাড়ি ইয়ানর মালিক যিবা, ইবাত্তুন ওডা মাসর শেষে যাইয়েরে টিঁয়াগুন জরিমানা ঢুকাই দিয়া যাইবো। ফরবর্তী দেহা যাইবো দে টিঁয়া হন্তু আইস্যে, ওই যে এত তারিখর মাঝে অমুক জাগার মাঝে গাড়ি বেশি চালাইয়ে দে, এডে সিসি ক্যামেরাত উডি গিয়ে, সরকারে ডাইরেক্ট সরাসরি কোম্পানির হাঁছে বা মালিকর হাঁছে কি মারি দিয়ে, জরিমানা মারি। এক। 2 নম্বর, বিভিন্ন জাগার মাঝে পুলিশে ড্রাইভার অক্কল চেকিং গরে। আঁরার দেশর মাঝে, বাংলাদেশর মাঝে প্যাসেঞ্জার চেক গরে মাঝে মাঝে, আইডি কার্ড আছে নে, হনো রোহিঙ্গা এক্কে যারগই নে, হনো চুর ডাহাইত নে, সন্ত্রাসী নে। এক এক সময় এক এক পাবলিক অক্কলরে কি গরে? চেকিং গরে চেকপোস্টর মাঝে। কিন্তু বিভিন্ন দেশর মধ্যে পুলিশ অলে ড্রাইভাররে লামাই ড্রাইভিং চেকিং গরে, ড্রাইভার চেক গরে। ড্রাইভারর পকেট চেক গরে দে নয়। ড্রাইভারে কি লইয়ে চা দে নয়। উগ্গা বেট আছে, বেট ইবা গালত এনগরি লাগাই দিবো দিয়া। গালত লাগাই দিলেই ইতার এডে নম্বর উডি যাইবো দে, জিনিস হায় নাকি ন হা। হত প্রযুক্তির দেশ দেখো না, হত সুন্দর। বলে যে, আঁরে কে তুঁই গালর মাঝে বেট লাগাই দিয়োরে ফরীক্ষা গরর, তুই গাড়ি বেশি চালাইয়স দে। তুই গাড়ি বেশি চালাইয়স মানে তোর মাথা কি নাই? ঠিক নাই। এডে লেখা আছে যে 40, 50, 60। আর তুই চালাইয়স দে 80, 82, 85, 90। কেনে চালাইলি? তাইলে তোর আকল ঠিক নাই। আকল কি হারনে ঠিক নাই? তুই মদ হাইয়স। হত সিস্টেম দেখো না? এতল্লা ইয়ান বুঝাইবল্লা চাইদ্দে মেরা মুহতারাম দোস্ত বুজুর্গ। হনো হনো সময় অনর ব্রেইন নষ্ট অইয়েরে, আকল নষ্ট অইয়েরে, অনে সরকারি কানুন ভঙ্গ গরিবা, শরীয়তর কানুন ভঙ্গ গরিবা। শুধু মারে গালালি গরিবা, শুধু এক্কান ন, বাফরে গালালি গরিবা এক্কান ন, সমাজর মাইনষর মুনত্তু লেন্ডা ফুনা আঁডিবা এক্কান ন, রাস্তার হাঁছে ফরি থাকিবা, রাইত যারগই দিন যারগই, তোর মাথা ঘুরানি শেষ নঅর, তোর লেন্ডা ফুনা উলঙ্গ নেডায়ান শেষ নঅর, শুধু এক্কান ন। হনো হনো সময় অনে যদি ড্রাইভার বনানোর ফরে ড্রাইভিং গইত্তো যাইয়েরে যদি মদ ফান গইজ্জো দে অইলে, সরকারি যুন নীতিমালা আছে, আইন আছে, আইনও ভঙ্গ অইবো না নাকি ন অইবো? এতল্লাই এই নিশা যুন আছে, ইন অইলদে সমস্ত গুনার মূল, সমস্ত গুনার জড়, সমস্ত গুনার আর গুইজ্জা। হনো কিয়ে যদি নিশা হায় দে অইলে, মদ হায় দে অইলে, এ মদ হায় দে মানুষ ইবাত্তুন এডুইল্লা ন এডুইল্লা, দিনর বেলা অইলেও, রাতর বেলা অইলেও, ডঁর ডঁর গুনার মাঝে শামিল, গুনাত্তুন হালি নাই। ইবাত্তুন কিছু ফায়দা অইলেও, নিশা মদর ব্যবসা গরিয়োরে কিছু নফা অইলেও, জুয়া খেলনর ফরে কিছু ফায়দা অইলেও, নফা অইলেও, আল্লাহ হদ্দে, "وإثمهما أكبر من نفعهما"। হদ্দে এডে যিয়ান গুনাহ আছে, যিন গুনাহ আছে, নফাত্তুন আরো শুধু এক গুণ ন, বহু গুণ বাড়াইয়া বহু বড় গুনাহ আছে এর ভিতর। এতল্লা আল্লাহর নবী হইয়ে, "ثلاثة لا يدخلون الجنة أبدا"। হনোদিন আগে আগে তিন কিসিম্মা মানুষ জন্নতত গলি ন ফারিবো, এর ভিতরে এক কিসিম্মা المدمن الخمر، مدمن الخمر, যিবা নিশা হয়া, যিবা নিশা ফান গরয়া, নিশা বেচয়া, নিশা আঁডয়া। এ জাতীয় মানুষ অল বলে, কিয়ামতর মাঠর দিন এত কঠিন হাশরর ময়দানর মধ্যে দাঁড়াই থাকিবো, আগে আগে জন্নতত যাই ফাইত্তো ন। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, হতাগান বুঝাইবল্লা চাই। অনে নিশা হাইয়ো দে ইয়ানল্লাই, আর অনে মাইয়াফুয়া অইয়েরে মরতফুয়াইন্দর সকল এখতিয়ার গইজ্জো দে ইয়ানল্লাই, মরতফুয়া অইয়েরে মাইয়াফুয়া অলর সকল এখতিয়ার গইজ্জো দে ইয়ানল্লাই। ও দুনিয়ার মুসলমান, অনে মা অনর ফরিও, বাফ অনর ফরিও, বড় ভাই অনর ফরিও, বড় বইন অনর ফরিও, অনর সামনত্তুন গুরা ভাই, গুরা বইনে হারাফ হাজ গরেদ্দে, ফুজ্জিয়াইন্দে হারাফ হাজ গরেদ্দে, ইনল্লাই বাধা ন দিয়োরে, অনে দইয়ুস বনিয়োরে, এ তিন কিসিম্মা মানুষ অলর ভিতরে শামিল অইয়োরে, কিয়ামতর কঠিন হাশরর ময়দানর মধ্যে যদি আগে আগে জন্নতত যাই ন ফারা যায় অইলে, এ কিয়ামতর কঠিন হাশরর ময়দানর মধ্যে কেনগরি তিয়াই থাকিবা? যে কিয়ামতর মাঠ সম্পর্কে আল্লাহ তাআলা কোরআনে কারীমের মধ্যে ফরমার, يا أيها الناس اتقوا ربكم إن زلزلة الساعة شيء عظيم। আল্লাহ হদ্দে, এমন জলজলা, এমন জলজলা কিয়ামতর ময়দানের মধ্যে কায়েম অইবো, যে জলজলার মাধ্যম দিয়রে, যে কঠিন আওয়াজর মাধ্যম দিয়রে, যে মুসিবতর মাধ্যম দিয়রে নিজর মার ফেডর বাইচ্চা, দুনিয়ার জমিনর মাঝে বাইচ্চা ইবা আইবল্লা 10 জন, 12 জন ডান্ডাহর বান্ডাহর মাইয়াফুয়াইন অল বেগ্গুনে যাইয়রে মাইয়াফুয়ারে চিবি ধরের, বুঝ দের, কিয় গালর ভিতরে চুলর লড়া ঢুকাই দের, মেরে উতরাব নুসাব দের গ। এদুন হষ্টর মাধ্যম দিয়রে যে বাইচ্চা দুনিয়ার জমিনর মধ্যে আয়ের, এ বাইচ্চা ইবা মার ফেডত্তুন ঝরি যাইবোই দে, তারফরেও বলে মাত্তু হবর ন থাকিবো। ইয়াত্তিন আরো বেশি কঠিন মুশকিল্লা সময় চলিবো দে, ইয়ানর নাম অইলদে কিয়ামতর ময়দান। এই কিয়ামতর ময়দানের মধ্যে কিছু মানুষ অল দেহা যাইবো যে মাথা ঘুরাইয়ে ফান, মাথা ঘুরা দে জিনিস হাইলে যেন্দিল্লা, মাথা ঘুরার নিশা হাইলে, মদ হাইলে, যে সমস্ত মানুষ অলে মাথা ডুলে সুন্দর গরি আঁডি ন ফারে, এন্দিল্লা মানুষ অল বলে কিয়ামতর মাঠর দিন বলে মাথা ডুলাই ডুলাইয়রে আঁডাত থাকিবো, কিয়ামতর ময়দানর মধ্যে নিশা হাইয়ে ফান গরিয়রে ডুলি ডুলি আঁডিবো। আল্লাহ হদ্দে, وما هم بسكارى ولكن عذاب الله شديد। এই সমস্ত মানুষ অলে হনো নিশা হাইয়ে দে ন, মদ হাইয়ে দে ন, কিয়ামতর ময়দানর মাঝে হনো মিডা জাতীয় জিনিস হাইয়রে মাথা ঘুরার দে ন, হনো প্রেশার অইয়ে দে ন, হনো প্রেশার লো অইয়ে দে ন, ডায়াবেটিস অইয়রে হনো এন্দিল্লা খারাপ লাগের দে ন। এই সমস্ত মানুষ যিন ডুলেদ্দে দেহা যার, এদিক সেদিক ফরেদ্দে দেহা যার, বিহুঁশ মারকা দেহা যার, ইন হইনত্তুন হনো ধরনর নতুন বিয়ারাম অইয়ে দে ন, একমাত্র কিয়ামতর কঠিন আজাবর শক্তিশালী আজাব, শদীদ আজাব, কঠিন আজাব, ইন দেখিয়রে মানুষ বলে মাথা ঘুরাইয়া ঘুরাইয়া বনি যাইবো। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অল, আল্লারে ডরো, কিয়ামতর ময়দানর মধ্যে বেগ্গুনত্তুন থিয়াই থাকা ফরিবো দে ইয়ানরে ডরো। আল্লাহ কোরআনর মধ্যে ফরমার, وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي المأوى। যে সমস্ত মানুষ অলে দুনিয়ার জমিনর মাঝে আল্লাহ তাআলারে কিয়ামতর ময়দানর সামনে, কিয়ামতর ময়দানর মাঝে আল্লাহর সামনে থিয়া ফরিবো দে ইয়ানর ডর লইয়রে মানুষ অলে দুনিয়ার জমিনর মাঝে ডরাই ডরাইয়রে গুনাত্তুন বাঁচিবো। আয় আল্লাহ, আঁই যদি গুনা ইয়ানর মাঝে শামিল অইদ্দে অইলে, ফোয়াল্লাই বউ আনিবার সময় মাঝে নাচ গান গরিদ্দে অইলে, শুধু মানুষ অলে সাক্ষী দিবো দে ন, এ ঘরর ডাহে বুড়ি মাইয়াফুয়া রাতিয়া তাহাজ্জুদর নামাজ ফরে, এডাহাত্তুন তবলিগি সাথী আলেম, যিবা তাহাজ্জুদর নামাজ ছাড়া হনো রাইত বাদ ন দে, এই যদি কিয়ামতর মাঠর দিন যদি নালিশ গরেদ্দে অইলে, আঁর ঘরর সালর মাঝে যেদুন গুরা গুরা জানোয়ার অক্কল দেহা যার, আঁর বেড়ার ছাডর মাঝে যেদুন জানোয়ার অক্কল দেহা যার, আঁর ঘরর ডাহে গাছর আগার মাঝে যেদুন ফাইক ফশু অক্কল দেহা যার, আঁর ঘরর মাঝে যেদুন ফিফড়া অক্কল, ফিয়ারা অক্কল দেহা যার, যেদুন মখলুকাত অক্কল সারা রাত তসবি গরে, সারা দিন তসবি গরে, ইন বেগ্গুনে যদি কিয়ামতর ময়দানর মাঝে আঁর আল্লাহ আঁরার বিরুদ্ধে নালিশ দেদ্দে অইলে, আঁত্তুন এন হনো আমল নাই যে আমল দিয়রে এ নালিশ ইনরে হাডিয়রে জন্নতত যাইবার মতো হনো তাকত নাই। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, জনাব সামিউল্লাহ সাহেবর মতো সামনে যদি আঁই দোনর ফুজ্জিয়াইনদল্লা বিয়া গরা ফরেদ্দে অইলে, বউ আনা ফরেদ্দে অইলে, হয়তো অনে নাচ গান বাদ দিবা। আর যদি বেশি যদি খুশি গরা ফরেদ্দে অইলে, মানুষ অল ডাকিয়রে হাঁদাইবার রাঁদাইবল্লা মনে হদ্দে অইলে, এন্দিল্লা ওয়াজ ফরা কায়েম গরিয়রে ইতিহাস গড়াইবা। এ কিয়ামতর ময়দানর মধ্যে ওয়াজ ফরা ইয়ান অনর ফুজ্জিয়াইনদর সুন্নতি তরিকার নেকা যিয়ান আছে ইয়ানরে আল্লাহর নবীর সুন্নত তরিকা অনুযায়ী কায়েম গইজ্জে দে ইয়ানল্লা এক্কান দলিল বনিবো, সুবহানাল্লাহ। ইন দলিল বনিবো কিয়ামতর মাঠর দিন। আশা গরি দে ইনশাআল্লাহ, আঁরা এই দোয়া গইজ্জুম হামেশা, জনাব সামিউল্লাহ সাহেবর বিবির ফোঁয়ারে ঘুম যনর ফরে যে বাইচ্চা দুনিয়ার জমিনত ফয়দা অইবো, ও আল্লাহ, ওয়াজ হইতে আইন্নে দে মৌলানা সাহেব ইবাত্তুন আরো ইজ্জতওয়ালা, সম্মানওয়ালা, কদরওয়ালা, শুধু মুফতি ন, শুধু মুহাদ্দিস ন, শুধু মুদাক্কিক ন, শুধু মুফাসসির ন, বিশ্ববিখ্যাত আল্লাহ তাআলা তারার ফুজ্জিয়াইনদরে এলমদার বানাই দক, আমিন হন। তবে মা বাফত্তু চেষ্টা গরা ফরিবো। হতা যিন হই, ফুজ্জিয়ান আলেম বনিবল্লা আবার কিছু শর্ত শরাইত আছে। হুজুরে দোয়া গরি দিলে এতে উগ্গা আলেম বাইর অইবো ন হন হতা। মানুষে আমিন হইয়ে বড় গরি এতে আলেম ফাইবো এন হতা নয় আবার। মা বাফত্তুন হক্কানি আলেম ফাইবল্লা ফিকির ইনো গরা ফরিবো। বিয়া শাদি গইজ্জে হালালি তরিকা লই। এরফরে যদি ইয়াবা ব্যবসার মাঝে শামিল অই যার গই দিলে মুশকিল না আবার? বুইজ্জো না যে বিয়াগান গইজ্জে হালালি তরিকা লই। আবার যদি মারামারি, ধরাধরি, খুনাখুনি, কি হদেন দিলে জুলুম অত্যাচারে শামিল অদ্দে অইলে নেককার ফোয়া আশা গরা যাইবো না হনো? দোয়া ইন হাড়ে। দোয়া হাড়ে, হাড়ে, আমলর মাধ্যমে হাড়ে। মানুষর তকদির ফইজ্জন্ত আমলর বা দোয়ার ওয়াসেতায় হাড়ে। مایوس نہ ہو اہل زمیں اپنے خطا سے، مایوس نہ ہو اہل زمیں اپنے خطا سے، تقدیر بدل جاتی ہے مضطر کی دعا سے۔ অনে অনে সময় তকদির ফইজ্জন্ত ফরিবর্তন অয় আল্লাহ তাআলার হাঁছে গিরিয়াজারি গরনর হারনে। দেহা যার ইবা গুনাগার বান্দা। ইবা অমুক জাগার মাঝে এক্কান মুসিবতর মাঝে শামিল অনর হাতার মাঝে লেখা আছে আল্লাহর বালাগর মাঝে, কুদরতি কিতাবর মাঝে। কিন্তু ইবা হাঁদি রাঁদি আল্লাহর হাঁছে এমন হাঁইন্দে, আল্লাহ ফেরেস্তার মাধ্যম দিয়োরে মুসিবতরে দূর গরি দিয়ে, সুবহানাল্লাহ। বুখারী শরীফর ঘটনা আছে। আল্লাহর বন্দা জন্নতত গেল, এক বন্দা জন্নতর ফায়সালা অইয়ে, আরেক বন্দা জাহান্নামর ফায়সালা অইয়ে। এক বন্দা জাহান্নামি ফায়সালা, আরেক বন্দা জন্নতি ফায়সালা। তে জন্নতত যার দে ইবা সুজা জন্নতত যার গই। জাহান্নামি যিবা আছে, ইবা যাবির সময় ফিছে ফিরি ফিরি যার। অদে আল্লাহ হইয়ে যার, ঠিক এই জাহান্নামত যার গই, ফায়সালা অইয়ে, রাস্তা দেহাই দিয়ে সুজা যার গই। ইবা বলে যাইতে যাইতে ফিছে ফিরি চা। আল্লাহর হুকুম অনুযায়ী সামনে আঁড়াত আছে জাহান্নাম, যে ঠিকানা দিয়ে জাহান্নামর গেট বরাবর যাইয়েরে ফোঁছে গই। কিন্তু যাবির সময় ফিছে ফিরি ফিরি আর যার। আল্লাহ বলে ডাক দিয়ে, ও বন্দা, জাহান্নামর যিবা ফায়সালা দিয়ে, তুঁই এক্কা আবার উল্ডা আইয়ো। আল্লাহ ডাক দিয়েরে বলে হয়, ও আল্লাহর বন্দা, তোঁয়ারে আঁই জাহান্নামর ফায়সালা গরি দিলাম, তুঁই তিয়াই থাকি ফাইত্তো, তিয়াই থাকি ফারিতা, তিয়াই ন থাকো, আঁরে আবদাল গরিত ফাইত্তো, আঁরে আবদাল ন গরো। তুঁই যাইতে লাইগ্যো, ফিছনর মিক্কা ফিরি ফিরি কেল্লা চাইতে লাইগ্যো? আল্লাহরে হদ্দে, ও আল্লাহ, বান্দায় হদ্দে, আল্লাহ, অনে আল্লাহ জাহান্নামর ফায়সালা গইজ্জো দে ইয়ানল্লাই হনো আঁই নারাজ নয়, অনর হুকুম অনুযায়ী আঁত্তু হামাহা যাগই ফরিবো। তারফরেও ফিছে ফিরি ফিরি চাইর, আল্লাহ, হনো দুসরা বার হনো আঁর জাহান্নামর রাস্তার মাঝে ফোঁছিবার আগে আগে হনো আঁর দোয়ারে কবুল গরিয়োরে, আল্লাহ, হনো আবার দুসরা বার জন্নতর ফায়সালা গরন ইয়ান চাইবল্লা আঁই বারবার অনর মিক্কা ফেরত দি দিয়োরে চোখ ফিরাই ফিরাই চাই। আল্লাহ হইবো, বন্দা, তুই যে এক্কান রহমতর আশা গইজ্জস, যাবির সময় আঁই আল্লায় তোরে চাইলে মাফ গরি দিত ফারি, তোর মনর আশা, দিলর আশা অনুযায়ী তুই তওবা গইজ্জস দে, তওবা আঁই আল্লায় কবুল গইল্লাম, জাহান্নামর ফায়সালা গইজ্জিলাম, ঠিক আছে, তুই আবার বারবার আঁর রহমতর আশার মিক্কা নজর দি দিয়োরে, আশা দি দিয়োরে, বারবার চোখে ফিরাই ফিরাই তাকাই চাইয়স দে, ইয়ানর উসিলায় আঁই তোরে মাফ গরি দিলাম, সুজা আবার জন্নতত যাগই, সুবহানাল্লাহ। مایوس نہ ہو اہل زمیں اپنے خطا سے، تقدیر بدل جاتی ہے مضطر کی دعا سے۔ অনে মায়ুস ন অইয়ো, অশান্তি ন অইয়ো, ফেরেশানি ন অইয়ো, ফোয়াল্লা বিয়া গরাই ফেলাইয়্যে, আর আগে মিডিলিং আর মনি নাচই আনিয়েরে বেক্কেত্তালি গরি ফোয়াইন বিয়া ফেলাইয়্যে কেনে? এত অফরাধ কি অইয়্যে? কুঁইর বইন্নি দে তিনে বড় অফরাধ অইয়্যে না? জাপানর তরুণ যুবক 220 কোটি টিঁয়া হরচ গরি কুঁইর বইন্নি দে, কুঁইর, কুঁইর, কুকুর বইন্নি দে। ইয়ান এত্তেনে কি বড় অফরাধ অইয়্যে নে? অফরাধ গইজ্জো ঠিক আছে, অফরাধ তো ইনসান জাতি গরিবো। ফেরেস্তায় অফরাধ গরে না হনো? ফেরেস্তা তো গুনা নাই। كل بني آدم خطاء وخير الخطائين التوابون। সমস্ত বনি আদম, আঁই এদ্দনে যুন দেখির ইনসান জাতির ভিতরে মানুষ জাতীয় যুন আছে, বেগ্গুন বলে গুনা গরে। গুনাহ গরনর ফরে আল্লাহর হাছে ওই মানুষ্যুয়া সবচেয়ে বেশি বেহতর, ওই মানুষ্যুয়া সবচেয়ে বেশি প্রিয় মানুষ, বন্ধু মানুষ আল্লাহর, যিবা বলে গুনাহ গরনর ফরে গুনাহত্তুন আবার তওবা গরি ফেলে, সুবহানাল্লাহ। وخير الخطائين التوابون। গুনাহ গরইয়্যোলর ভিতরে সবচাইতে বেশি ভালা মানুষ হন্না হইত ফারনে, গুনাহ গরনর ফরে উন রাখি ন দে, আল্লাহর হাছে তওবা গরিয়রে হাঁদে। আয় আল্লাহ, আঁর ফুজ্জিন বিয়া গরাইবার সময় আঁই নিজে নাইস্যি, আঁর বউ নিজে নাইস্যে, আঁর ফাইজ্জা নাইস্যে। আঁই পৃথিবীর মানুষ অলরে ঢুল বাজাইয়েরে আঁর ফুজ্জিনদল্লা বউ আনিলাম। আলেম অলে মানা গইত্তো গিয়ে দি, তারারে উল্টা উল্টা গালালি গইজ্জি, পুলিশ লাগাই দিলাম, আর্মি লাগাই দিলাম, র‍্যাব লাগাই দিলাম। আঁর ঘরর বিয়ার অনুষ্ঠানর মাঝে যেন হনো আলেমর কুর্তা দেহা ন যা, নাউজুবিল্লাহ। আলেম অলে, ইমাম অলে নাজায়েজ তরিকা লই বিয়া গরেদ্দে ইনর সম্পর্কে যেন মিম্বরত বই বই বয়ান গরা শুরু গইজ্জে। তার ফরর দিন সকালবেলা দেহা যার মৌলভী সাব ইবার সঁরি গিয়ে, নাউজুবিল্লাহ। হদে, আঁর ফুয়ার বিয়ার হতা লইয়েরে কি হদে নাচ গান গইল্লে, আঁর টিয়া আঁরা গইজ্জি, তুই কা মিম্বরত বইয়েরে হন হইয়া, মিম্বরত বইয়েরে আলোচনা গরা দে হন হইয়া। অথচ শরীয়তর মসলা, তোয়াঙ্গরর ফুয়া নে গরিবর ফুয়া, লিডারর ফুয়া নে জিম্মাদারর ফুয়া, ইনর হনো সকল সুরত দেহনর হনো সুরত নাই। ওই একদিন মরিবো একদিন, ইয়ান বুঝিয়রে ইমাম অল খতিব অল ওয়াজর ময়দানর মাঝে কোরআন এদ্দে হাদিসর হতা তুলি ধরে। এরফরে যদি হনো মুনাফেক মার্কা মানুষ অলর দিলর মাঝে লাগে দে অইলে, মানুষ ইবা যদি মানুষ ইবারে হত্যা গইজ্জে দে অইলে, ইমাম অলরে আল্লাহর নবীর হাদিস অনুযায়ী ইমাম সাব ইবা বলে শহীদ অই গিয়ে, সুবহানাল্লাহ। কত সুন্দর মরা, শহীদি মরা। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, ফুজ্জিনদল্লা বিয়া গরাইবার সময় নাচ গান গইজ্জো, গরি ফেলাইয়ো, জো হুয়া সো হুয়া, অই গিয়ই, আল্লাহর হাছে যাইয়েরে অনে মাফ চাইবা। এ গুনাহ ইয়ান যদি পাহাড় ফরিমাণ যদি অই থাকে দে অইলে, আকাশর মধ্যে যে মেঘ দুঁরেদ্দে দেহা যার, আকাশর মধ্যে, আসমানর মধ্যে যিউন মিউলা ঘুরেদ্দে দেহা যার, এন্দিল্লা ঠাল ফরিমাণ যদি অনত্তুন গুনাহ অয় দে অইলে, ও মুসলমানর মাইয়াফুয়া মরতফুয়া, মায়ুস ন অইয়ো, আল্লাহর দরবারর মাঝে হাঁদানি, আল্লায় যদি যেন্দিল্লা গরি চায়, এন্দিল্লা গরি যদি অনে হাঁদিত ফাইজ্জন দে অইলে, এ হাঁদানির ওয়াসিতা, হাঁদানির মাধ্যম দি আল্লাহ তাআলা অনর পাহাড় ফরিমাণ সমান গুনাহ ইনরে ফানি বানাই দিবো, আলহামদুলিল্লাহ। আল্লাহ বেগ্গুন মাফ গরে। তাইলে এই হাদিসর মধ্যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তিন কিসিমা মানুষরে খুব এক্সট্রা ভাবে খেতাব গরি গিয়ে, অইন্য হাদিসর মধ্যে আরো তিন কিসিম আছে। এক নম্বর আঁরা কি ফাইয়ি দে? যিনে আগে আগে জন্নতত ন গলিবো। এর ভিতরে এক নম্বর অইলদে দইয়ুস। দইয়ুসর মধ্যে মায়ে গলিত ফারে, বাফও গলিত ফারে, বড় ভাই গলিত ফারে, ছোড ভাই গলিত ফারে, সমাজর জিম্মাদার গলিত ফারে, খতিবও গলিত ফারে, ইমামও গলিত ফারে, রইসও গলিত ফারে, কেউ মেম্বার গলিত ফারে, চেয়ারম্যান, সমস্ত জিম্মাদার অক্কল বেগ্গুন যারাত্তু তাকত আছে, ইতারা চাইলে ইয়ানত্তু বাধা দিত ফাইত্তো, হনো অসুবিধা ন অইতো, তারফরেও বাধা ন দে, উসকা নাম দইয়ুস হ্যায়, তার নাম দইয়ুস। একেবারে সহজ তর্জমা। তাইলে এই জাতীয় মানুষ ইনরেও আল্লাহ আগে আগে হনোদিন জন্নতর খুশবু ফাইতো ন দিবো। আর কিসিম্মা যারা আল্লায় বানাইয়ে এক জাতি বা আরেক জাতির কি গরে? সকল এখতিয়ার গরে। বানাইয়ে মরতফুয়া, মাইয়াফুয়ার সকল এখতিয়ার গরে। বানাইয়ে মাইয়াফুয়া, মরতফুয়ার সকল দিয়েরে চলিবাল্লা চায়। তাইলে এ জাতীয় মানুষ উনো আল্লাহ তাআলার যে মুত্তাকি অক্কলর জন্নতর ব্যবস্থা রাইক্কে, জন্নতত সহজে গলিত ফাইত্তো ন। 3 নম্বর, যারা নিয়মিত নিশা ফান গরাত থাকে, ফিরি ন আইয়ে, তওবা ন গরে, মদ ফান গরাতে আছে, বেচাতো আছে, আঁডাতো আছে, বেশি মজা আর ভিতরে টিঁয়া আছে। এই জাতীয় মানুষরে আল্লাহ জন্নতত হনোদিন আগে আগে গলিতো ন দিবো। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অক্কল, এ আজিয়ার সামিউল্লাহ সাহেবর ওয়াজ ফরাত্তুন, শুধু ওয়াজ ফরা ন, ইয়ান অইলদে আসলে বিয়া, নেকা, আকদর অনুষ্ঠান। এর এক্কান বিয়ার অনুষ্ঠানর মধ্যে আজিয়া ওয়াজ ফরা দিয়েরে পৃথিবীর মানুষ অক্কলরে তালিম দিত ফাইজ্জে, হ কিসিমা মানুষ অক্কল কি হদে জন্নতত আগে আগে ন গলিবো, তওবা গরি ন যা দে অইলে। দইয়ুস হারে হয় ইয়ানো জানিত ফাইল্লাম। একজন আরেকজনর সকল এখতিয়ার গরি চলেদ্দে অইলে, এক জাতি আরেক জাতির সকল এখতিয়ার গরি চলেদ্দে অইলে ইবার কি ফরিণাম ইয়ানো বুঝিলাম। সব সময় মদ হাত থাকিলে, কি হদে নিশা হাত থাকিলে কি ফরিমাণ ইয়ানো জানিলাম। যে মদ, যে নিশা একমাত্র চলে বিয়ার অনুষ্ঠানত, বিয়ার ঘরর মধ্যে। যে ঘরর মধ্যে বিয়া অইয়ে, এ ঘরর মধ্যে যদি মদর বোতল ন হাদে অইলে ইয়ান বিয়া নয়। ইয়ান বিয়া নয়। আঁরা নিজর চোগে দেকি, হইদ্দে চোগে দেকি। বিয়ার অনুষ্ঠান মানি সাজাই মাজাই এরে বোতল নতুন ন কিনি আনে, দামি কিনি আনি হাইবল্লা, নাচিবল্লা, এদিন উল্লাস গরিবল্লা এক্সট্রা মদর বোতল দামি কিনি আইনতো। এদিন যিন কি আইতো, বাহিনী অল আইতো, ইতারারে হাবাই দিতো, টিঁয়া দিতো, ইতারা ন ধরে এদিন বিয়ার দিন। বিয়ার দিন মোবাইল ইদ্দে ন ধইত্তো, বার্মার মাঝে মোবাইল ধইত্তো সরকারে। বিয়ার দিন এরিম্মা গরিয়োরে অনুষ্ঠান ইয়ান কায়েম গইত্তো নেতা কাতা অলে, পুলিশ যিবা আইতো, কি হঅদে বর্মার নাসাকা বাহিনী যিবা আইতো, ইবা এডে বইয়েরে ইন ফুনিতো, হাইতো, লইতো, এ ঘরত্তু মানুষ ন ধইত্তো বিয়ার দিন। কেন পারমিশন দেখো নে? বুঁদা হত্তর দিয়ে, হাবাই দিয়ে, আতত ঢুকাই দিয়ে, বোতল আতত দিয়ে, ইতার বোতল দেখিলে ন ধরে। এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অল, আজিয়ার ওয়াজ ফরাত্তুন আঁই এদ্দন এই জিনিস্সান জানিত ফাইজ্জি, আঁই এদ্দনত্তুন হুজ্জিয়ান আছে, ভবিষ্যৎ বিয়া শাদির ব্যবস্থা অইবো, অথবা বিয়া শাদি দি ফেলাইয়ে, বিয়া শাদি দি ফেলাইয়ে, সমাজে যদি গুনার হাজর মাঝে অংশীদারিত্ব অইয়ে দে অইলে, নাচ গান দিয়রে ফুজ্জিয়াইন দল্লা বোয়াইন্নি দে অইলে, ফোয়া আতুর অইলে অক গই, লেঙল অক গই, আঁধা অইলে অক গই, দামিশ বনিলে বনক গই, চুর বনিলে বনক গই, ডাহাইত বনিলে বনক গই, ঘর ইয়ানর বিয়া ভাঙা অইলে অক গই, ইনর হতা আঁরাত্তুন আর হনর হনো দরকার নাই। আঁরা শুধু গরি ফেলাইয়ে দে জিনিসল্লাই তওবা গরিত ফাইজ্জুম। দুসরা নম্বর, সামনে যুন আঁরার ফুজ্জিয়াইন অল আছে, ইন বিয়াগ্গুনরে যেন আঁরা সুন্নত তরিকা লই ওয়াজ ফরাই দিয়া ফরিবো, এন হনো লাজেম নয়। ওয়াজ ফরাই দিয়রে বিয়ার অনুষ্ঠান শেষ গরা ফরিবো, এন হনো দরকার নয়। ইয়ান হনো ফরজ জিনিস নয়, ওয়াজিব জিনিস নয়, সুন্নতি জিনিস নয়, বরং মুস্তাহাবি এক্কান আমল। আল্লার নবীর এত বড় এক্কান সুন্নতি এজলাস কায়েম অয়ে, বিয়ার আকদর অনুষ্ঠান, নেকার অনুষ্ঠান, ইয়ান এক্কান বড় সুন্নতি মজলিস। ও আল্লাহ, আজিয়া আঁরার ভাইয়াইন্দরে, আঁরার ফুজ্জিয়াইন্দরে এত বড় এক্কান সুন্নতি মজলিস কায়েম গরিবল্লা সুযোগ গরি দিয়ো। মনর ভিতরে খুশি আইয়রে এক্কান ওয়াজ ফরা কায়েম গইল্লাম, যেন কিয়ামতর কঠিন হাশরর ময়দানর মধ্যে আঁর বিয়াল্লাই যেন ওয়াজ ফরা সাক্ষী অয়। সুবহানাল্লাহ। ফাইজ্জুম না ইনশাআল্লাহ? ও ভাই, ফাইজ্জুম না ইনশাআল্লাহ? বাস, ওয়াজ শেষ অই গিয়ে। আর লাম্বা ন গরি, আল্লাহ পাক রব্বুল আলামিন আঁরার ফুজ্জিয়াইন অক্কলরে ভবিষ্যৎ জিন্দিগিল্লাই এই তালিমত্তুন ইয়ান শিখি হাসিল গরি, নাচ গান শুধু কি হঅদে এই মহল্লার ইনল্লা নয়, সর্বপ্রথম লাজিম গরি দিতো বাজি অল, যারা আমির সাব অল, তবলিগিওয়ালা, উলামায়ে কেরাম অক্কল, ইমাম অল, খতিব অল এবং মাঝি অল, হেড মাঝি অল, যারা জিম্মাদার অক্কল আছন, ও বাজি অল, অনরার হাঁছে ফঅর ধরি হইর, ও বাজি অল, বিয়ার মাঝে নাচ গান গরন, ইয়ান এক্কান শরীয়তর সাথে বেইমানি গরন। আল্লার নবীর সুন্নতর সাথে ঠাট্টাই গরন, মজাক গরন। আল্লার নবীর সুন্নত ইয়ানরে আঁরা নাচি নাচি ফালন গইজ্জুম দে, হাই হাই বোতল হাই হাই ফালন গইজ্জুম দে, আঁরা মদ হাই হাই ফালন গইজ্জুম দে, নাচ গান দি কি হঅদে তাল দি দিয়রে, হ্যাঁ, গায়ক আনি আনিয়রে ফালন গইজ্জুম দে হইয়রে আল্লার নবীর সুন্নতরে অফমান গইজ্জে ফান। হাদিসর মধ্যে আছে, আল্লার নবীর সুন্নতরে হনিক্কা তখফিফ মনে গইল্লে, অফমান মনে গইল্লে, মানুষ ইবার ইমান ফইজ্জন্ত দুর্বল অই যাইবো, নাউজুবিল্লাহ মিন জালিক। ও বাজি অল, অনরার হাঁছে দরখাস্ত, ওয়াজ ফরা দিবা ইয়ান হনো লাজেম নয়। ইতারা এক্কান